哎，这怎么就你讲的呀？这个，他缺的也是那个，大概他缺就，我缺的是有，我的缺的是有时间写的那个，每张的通就出去，我通就出去 ，billion six billion， 他缺的没剩的，one billion， 这都是多少？就是缺的没的蒙古许多，他缺的没的的，哎呢，这我们讲讲上嘛多，这什么就一路在做这的，像团团没的说许多，哎呢，缺的原因就是，确实了，对面这个啥个，所以说这，拆卸跟调整主要的这的嘛多，哈拉么修修修的，但一路个上么上来没的个说这个，但是这个咱来当话的呀。当然，说开了开起不多是了呢。米地下的，看他做什么土窑的。上路东当个团呢，地都用的起。别呢，别呢，牛都吃下呢。个牛，该说了不给。他不是边角，边角鸡。Any gangi, Michig Samunala, Benjo digi, be ye simbionachi. Michigle, Benjo digi, ye mujimia, ye suboya. Ada any, chig, Benjo di gembe, any, jingna, chado, jansim, topa, dinzutati, Benjo di gembe yontachi. Chazanga, the Didu ki, pike chik yi la chik didu yong ya mikbar wako banjo chik redi yinne samlu tongda manjaga wangi mi chik la banjo di kienpe samlu mojiwa yong diya mi chik la banjo di kienpe chaisi chik sam kiwa yong diya chidwa Satide yindu ko di didu di banjo kore didu suwewe yinna mi suli yinne banjo digi di yong kwa chidwa di rima duwa Tangan sini juga suka ceru jasa, tetapi kerjanya begini. Yuji kerja, yutela mungkin kansa susu loy kebral le. Mungkin juga ini rikcila dewa yang dengen, rikcila cawatan yang dengen, rikcila ya dungen yang dengen. Kau yang kedua. So jadi itu sana, di tu tanjung saya di tu ilu kan yang ke mata, cuma betulnya yang kedua. So jadi itu orang tu sama lah. Cek ye le ini, cek jadang dah cek saja kelang ini le, kemalang ini le, cek lo ngaku cingi cingi ini le, kanda dewa dewa tu tunggu mereka sama cipurwa. Da tidu saya de, da mengku cik kongen sebe dewa jang tidu jang jang samtang dewa mada ilu tidu samsha kau mendoa. Da itu sama samlu sipcar dan. Benda cik ngaku ini ini, cik lo cik suka cik rojaja saya lo. 그 낭수 뒤지고를 참아셔시네 숙두 참여관을 삼다 자디 두 참여관을 삼다 지디 두 참여관을 삼다니 십주시기 제인 거 여러분 와 디는신 가란즈 낭시에 초월래 그 락외관에 초연대 하루 찍다 드네마 옹부시 공예시에 관에 연대 하루 찍다 드네마 또 똥진주다니 이류관에 디도 연대하되 삼다 고야지도 다 드리게서 아들이 되길래 아들이 지금 메디컬 사이언스 토안에 생기 로단디 캐시무인이지 다가는 신기 레벨 체리고즈 14곳인 상동에지 레벨 유언조야 디다 남도 담면조야 디니부디기 자와카드카드이와 디즈테 토나사바지 도르차임도 사디리인도 말한즈 과야 디지리 미교야 동해지 대화도 동해서 해야 돼. 심어보자장 그 탄에 지금 대두 연구를 삼아라. 또 동해서 해야 돼. 대화도 연구를 삼아. 또 딜레마 또 삼. 또 물만 당시 삼 당을 쓰러. 광해 심어보자장 그다 대두디 등주식이야래. 자치고 두주체기 광해 심어든 제 채색이 대화도 해야지다. 채색이 동해서 해야지. 어다 패지 소사 무슨 두주체리 패지도 찍어왔다. 좋아. 다 대삼 시간 대비나 만주미
남주 표준소가 영역이 류딘지 리시 탐내 야래디 남주에 대해 배미지 대도가 광해 시에바 쌍기 광해 시에바든 리시 디도 쌍 든주의 지치기 야로다 다 안솔라 문두 민주 탐내 야로와 문바로 토하세야지 문바로 토하세야지 든주래 땜맨발래 다 사고치기 캐도 하고치 고그로와 디 류 독수구 차네 Tunjuli kya dhokh shiya tuya kimi dhokwa Bina lanjigi soro, daad, namsin saa tuya jenga zhu le Lugu shuk chigiro Bina nashiya dhe mikshin shita Pechi mbuchu yudhu dhe chaya pechi shikshin nga zhu le Nashiya khonzo yagama dhu sengi Rwa Si Dha chunju dhe bina shimi shita Dha chunju shimi shi nga zhu makho dhe shimi gu dhokwa Chisa nga zhu le pechi khonzo gonghe wangshi Khonzo pechi shuk chaya yuwa so shaare Pada lanjing nugu tiga cimacin tu zane kilometer ta ringu cimun lanjing katu tu, ngas mi katu tu. Jasa ka kongen siapa jangja ke nubat suku cundu pesi tunjuk tu, ngas tunjuk sih mangguji ngas lor laga yari. Tang ngas ngan tu sini, ngan tu tawa sih aja, ngan ber tawa sih aja, so cerutu namji ke siapa gu tengne ngan ber tawa sih tu. Kongen siapa tengne ngan ber tawa sih kau mari. Sa dini ini ngan ngas Ngambar toa sene, yi lu tengne, samu shivu tangtu ya chige Namjo yotebe lu tenji, tomni Eni, namjo yote pechu machebe che Ko gonghen shiba kyangja, kano bokwa de na, tiru tshi borido Sasa cha chingde samu tangna Doyungi, ngobo yagyegi doyungi chigo Chig samu tang tengge di, halamda tundru chizo da Chigba, chigboro chi pechu shago yare Samu lu tangne, gonghen shi chayna tundru nang shiri Kaya yabda hachima da kagimba dwa That's who's the mean Namju Tone, some dozen Yangshibina, Gang and Chamber Kodulia, some Lutone, Gang and Don in Shaji, Yanjoroda, Chu Yenri, Meneri, Sishimiki Shemoshe, Sendri Tanyang, Tanine, Gang and Chain Duzane, just some Luton Dang Kimbe, Gang and Don in Shaji, Yondikto. Satirigita, Gandhi Munisushi, Satiri into Chu Yagan, the Megan Suine. Kanda mi namju di pechu sheni mizi kange chayindu sani donglin sheyada mizi di sengu nani pe lhelu ji yong tuya shegi samlu chongdaa tohne yong kwa ji resha di ngay namju disidigi secular ethics haji mikse chodam manja ji tohne ji pege chodudu namji ki shirab sani mendo kanda ji mi namju ki tohne ji yerab chayna Sampai sanggup siapa, yerob siapa, zol dia sampai sanggup siapa ni, mila ni bawa macam ni. Orang tu cuma ini na, susu sembli ini na, ngamjam ayuh ya, susu bawa ayuh ya, susu tengkar ayuh ya. Di kembe jangan nyuruhin, di kembe cik izil dia, jawab sahaja. Sampai sanggup siapa, mila pendah ya, mila ni bawa macam siapa ini na, mi izil siapa ni, izil ya na. Jik jik monya chane kipige zhacho siya di shatu uri mi jizo nalo la zhacho keshimu duwa mi kora social animal rwa ta social animal shing rwa social animal indi zhani duyini tsoko haji rwa duyini duya ki genzo o di zawa se dhrwa shedan ki pang ka chegi duwa chado ki ka chegi duwa jansim ki ka chegi duwa zawa yana su duyini duwa Sajidin Hindu zane, mil hengi ikin, rodan rupu kora, social animal himi Hindu zane, chamba, tumba siyadi, dikik zawarito. Diyo yadi, izi korwa. Izi yana, wanya chane, shenpeng samutan yobe yina, mil gogodang maari, mil oyun shegi maari, eni, chinami zon chigi maari, di chungna izi likro. Sosu jigo samutan debe yina, eni, sosu, jirirush gongche. Misul tubu yinne jik da sibuye gyantar nguru cheche sunru chinde deshi zane tamaddi sosu semma kiwa chomi jikbindu shi loneliness yonde adiridwa sotini yinne zane mazo tada da dirunchi zojibin goli leti yare mazo samolo chöl taba yone chöl kerlange yinne chöl kemmalinge yinne mazo samolo yarab seyadi koyadi mazo sangwe da tumungu dushari Zimul ni digi jiko na Si semne Da shenpengi samba da Seba sangu siya Sa digi yo kaya di Shibu ji kaishibu ri siya Di chik chik
예, 지구상에서 종교를 가지고 있는 사람들의 수는 한 6억 정도가 된다고 합니다. 그리고 이러한 그 종교를 가지고 있는 사람들은 중에서 대부분이 실질적으로 우리가 가지고 있는 어떤 일시적인 것, 눈앞의 이익들이나 이러한 것에 더욱더 많은 관심을 가지고 있고 도덕적인 선한 삶에는 그렇게 그다지 큰 관심이 없는 경우가 대부분이라고 할 수가 있습니다. 중요한 것은 인간의 행복이라고 하는 것은 바로 우리의 마음을 통해서 우리가 어떤 생각을 하고 어떤 사고를 하는지에 따라서 인간의 마음의 행복들을 이룰 수가 있다고 할 수가 있습니다. 예를 들어서 돈이 있다고 생각을 할 때 돈을 예를 든다면 이제 경제력이나 돈이라고 했을 때 어떠한 그 이들은 같은 상황이지만 그러한 자기가 가지고 있는 경제적인 상황에 대해서 만족하는 이들이 있고 또 어떤 사람들은 그러한 경제적인 상황들을 불행하다라고 느끼기도 합니다. 그래서 이러한 그 것을 통해서 더욱더 그 사람의 마음은 불행의 연속으로 의심, 주위 사람들 의심하게 되고 두려워하고 그리고 혹은 시기심을 가지게 되기도 합니다. 우리가 엄밀하게 얘기를 하자면 앞서 얘기했듯이 그 외부적인 그러한 그 물질, 그러니까 육체적인 그러한 행복들 가운데서 다섯 가지 어떤 대상을 통해서 느끼는 그러한 행복감도 실질적으로는 엄밀히 얘기하면 마음과 깊은 관련들이 있습니다. 앞서 얘기했듯이 이제 색, 성향, 미촉의 그러한 똑같은 대상이라 하더라도 우리가 그것을 어떻게 느끼는지에 따라서 그것을 불만족으로 느낄 수 있고 그리고 같은 대상임에도 불구하고 어떻게 생각하느냐에 따라서 그것을 더욱더 만족의 대상으로 행복감을 느끼는 대상으로 느낄 수도 있다는 것입니다. 그래서 똑같은 대상이지만 어떠한 사람은 그것을 굉장히 좋게 느끼고 그리고 거기에 대해서 그냥 별 생각 없이 중립적인 마음 혹은 그것에 대해서 싫어하거나 혹은 불편해하는 마음 이러한 세 가지 마음들을 느낍니다. 그래서 우리가 인간이 생각하는 그러한 인간이 느끼는 행복감이라고 하는 것은 외부의 대상에도 의지하지만 인간이 그것을 어떻게 느끼는가 어떻게 생각하는가 사고하느냐에 따라서 그것을 각각 그러한 행복과 불행을 각각 다르게 느낀다라고 할 수가 있습니다. 그래서 종교를 이제 그 인정을 하든 이러한 부분들은 이제 종교를 인정하든 혹은 종교를 인정하지 않든 그리고 혹은 종교를 반대하든 간에 모든 사람들은 행복을 원하고 고통을 원치 않습니다. 그래서 앞서 우리가 얘기했던 그런 그 물질적인 행복을 우리가 추구할 때 우리는 어떻게 추구를 하냐 하면 예를 들어서 색, 성향, 미촉 좋은 어떠한 그 모습 그리고 예를 들어서 맛있는 음식이라든지 아니면 정말 듣기 좋은 소리 그러니까 듣기 좋은 음악이라든지 그러한 것들이 어떠한 것들을 우리가 그것을 취하면 예를 들어서 이러한 음식을 더 먹으면 더 맛있고 행복하고 또한 어떠한 음악을 들으면 더욱더 우리가 행복감을 느끼고 느끼는지 그러니까 그러한 어떤 만족을 위해서 우리는 외부의 대상인 색성향 미촉에 굉장한 어떠한 관심을 가지고 이러저러한 것들을 살피고 그 다음에 추구한다는 것입니다. 우리가 외부의 그러한 그 이것은 바로 오감에 의지하는 오감을 통한 다섯 가지 감각기관을 통한 이러한 행복을 추구하는 데 있어서 그 추구하는 어떤 대상에 대해서 우리가 세세히 살핀다면 바로 우리의 그런 마음의 평화를 위해서 우리의 마음의 행복을 위해서 우리의 이러한 그 마음에 대해서 우리는 또한 그것에 대해서 한 번씩 우리는 그것에 대해서 한번 정말 세세하게 깊이 있게 생각해 볼 필요가 있다라는 것입니다. 앞서 얘기했듯이 의학에서 마음의 중요성들을 굉장히 강조합니다. 그리고 뇌과학자들도
이러한 그 마음과 몸의 연관성에 대해서 굉장히 연구를 하고, 특히나 뇌과학자들은 뇌의 변화, 특히나 이제 이러한 그 뇌의 그 변화에 의해서 우리의 분별과 우리의 마음들이 어떠한 상관성을 가지는지 깊이 이제 연구하기도 합니다. 그래서 어쨌든 우리가 이러한 그 것에 대해서 궁극적인 우리에게 행복감을 줄 수 있는 것이 마음을 통해서이라면, 그 마음이 어떠한 것인지 우리가 깊이 있게 생각해 볼 필요가 있다라는 것입니다. 그래서 실질적으로 잘 생각을 해보면 오감을 통해서 행복을 추구하는 것은 인간뿐만 아니라 동물들도 하는 것입니다. 이러한 그 동물들은 동물들뿐만 아니라 미물들조차도 행복을 원하고 고통을 원치 않기 때문에, 바로 미물들이 그러한 어떤 다섯 가지 감각기관을 통해서, 그리고 동물들조차도 이러한 그 행복들을 구한다면 인간은 이러한 동물들과는 다르다고 할 수가 있습니다. 만약에 인간이 이렇게 외부적인 물질적, 외부적인 육체적인 그 행복을 구하는 동물과 똑같이 한다면 인간만이 가지고 있는 이런 사고와 이성, 지성이 무슨 의미가 있겠습니까? 인간이라는 것은 선취의 생 혹은 증상생이라고 불교에서는 얘기합니다. 증상생이라고 하는 것은 바로 축생, 즉 동물보다 다른 생보다 더욱더 수승하고 뛰어나라는 의미에서 증상생이라고 얘기를 합니다. 그러면 무엇이 다른 것, 다른 어떤 그 태생보다 더 뛰어나다라고 할 수 있을까요? 만약에 육체적으로 가지고 있는 뭐 힘, 체력 이러한 것들이 다른 것보다 뛰어나다는 의미가 아닙니다. 그런 것으로 말하자면 바로 동물들 중에서 코끼리나 말이나 이러한 것들이 인간보다 더 큰 힘들을 가지고 있습니다. 바로 증상생이라고 하는 것은 바로 우리의 인간이 동물보다 더 뛰어난 어떤 지성과 사고력을 가지고 있기 때문에 바로 증상생이라고 할 수가 있습니다. 그리고 앞서 얘기했던 다섯 가지 어떤 감각기관을 통한 다섯 가지의 인식 능력은 오히려 인간들보다 더 나은 동물들도 있습니다. 예를 들어서 어떠한 벌레들은 더 미세한 것들을 감지하기도 하고, 개는 수천 킬로미터 밖의 그러한 냄새들을 감지하기도 합니다. 그렇기 때문에 인간이 다른 동물들보다 뛰어나다란, 다른 태생, 중생보다 뛰어난 증상생이라고 이름하는 것은 바로 인간이 가지고 있는 이런 지성, 이런 사고력 때문이라는 것을 우리가 알 수가 있습니다. 그래서 우리가 단순하게 인간으로 태어나서 단순하게 동물의 지성과 우리의 사고력을 이용하지 않고 활용하지 않고 육체적인 그러한 행복을 구현한다면 동물과 같은 것입니다. 그래서 이러한 그 물질적인 외부의 그러한 그 어려움들이 생겼을 때 동물들은 어떻게 하냐면 소리를 지르고 울음소리를 내거나 거기에 대한 어떠한 그 해결책들을 내놓기가 어렵습니다. 하지만 우리는 어려움이 발생했을 때 바로 사고를 통해서, 지성을 통해서 그것들을 해결할 수가 있는 것입니다. 그래서 이러한 부분들은 종교를 인정하든 인정하지 않든, 그리고 내생을 인정하지 않든, 우리가 지금 이 생에 바로 현재 이 삶에서 우리가 볼 수 있는 부분이, 생각할 수 있는 부분이라고 할 수가 있습니다. 그래서 다시 말해서 인간은 바로 사고를 통해서, 생각을 통해서 우리의 문제점들을, 어려움들을 해결할 수 있는 능력들을 가지고 있다는 것입니다. 그래서 실질적으로 이러한 그 우리가 추구해야 하는 이러한 마음의 평화라는 것은 바로 사고를 통해서, 우리의 지성을 통해서 이뤄낼 수 있고 이뤄낼 수 있는 것이라고 할 수가 있습니다. 그래서 이러한 그 방법들은 인간의 이성과 지성을 통해서 마음의 평화를 그리고 마음의 행복을 구현하는 방법을 저는 세속적인 방법이라고 얘기를 합니다. 그래서 이러한 그 지성을 통해서 우리가 그 세속적인 방법을 통해서
일반적인 방법을 통해서 추구하는 그런 행복이라고 행복의 핵심은 바로 우리의 그 양심과 도덕선을 구형하는 것이라고 할 수가 있습니다. 도덕의 진정한 의미는 선한 마음이라고 할 수가 있습니다. 타인에게 해를 입히지 않는 그러한 어떤 양심적인 마음이 바로 도덕이라고 할 수가 있습니다. 그래서 이러한 그런 도덕성, 우리의 양심, 이러한 그것을 우리가 추구할 때 바로 우리에게는 두려움이 없어지고 그리고 불안과 두려움들이 없이 우리 자신이 어떠한 그 삶에 대한 그리고 행복에 대한 어떤 확신과 자긍심이 생기게 됩니다. 그래서 이러한 도덕적인 삶과 도덕적인 마음들을 가지고 있는 사람들은 주변 사람들에게 신뢰와 믿음을 주게 되고 그로 인해서 그들과 벗이 되게 됩니다. 친구나 벗이라고 하는 것은 사회에서 굉장히 중요합니다. 인간은 다른 말로 사회적인 동물이라는 것입니다. 동물입니다. 사회적인 동물이라는 것은 함께 모여 사는 것을 의미합니다. 그래서 이러한 도덕과 그 다음에 그를 바탕으로 한 어떤 사랑 이러한 것들이 인간을 모여 살게 하는 그러한 부분이라고 할 수가 있습니다. 이와 반대로 예를 들어서 분노라든지 아니면 시기라든지 그 다음에 이러한 부정적인 마음들은 인간 사회를 분열시키는 그러니까 모여지지 않고 흩어지게 하는 그러한 원인이 된다고 할 수가 있습니다. 그래서 중요한 것은 인간이 자기 하나의 개인뿐만 아니라 사회적인 행복을 구현하기 위해서는 바로 이러한 그 사랑 그리고 도덕 이러한 부분들이 있는데 이러한 것은 바로 우리의 이성으로서 앞서 얘기했던 인간의 사고로서 우리가 행복을 원하기 때문에 이러한 지성력으로서 우리가 이러한 것들을 구현해낼 수가 있다는 것입니다. 그래서 자신만을 생각하고 이러한 타인을 생각하지 못하는 마음 그리고 이기적인 마음들은 사람들과 멀리 사람들이 그 사람들을 멀리하게 되고 그렇게 되면 스스로 외로움을 지극히 느끼는 그러한 하나의 인간 그러한 사람이 될 수밖에 없습니다. 그래서 어쨌든 21세기를 살고 있는 우리들은 종교와 상관없이 이러한 그 모든 공통의 어떠한 행복을 구현하기 위해서는 앞서 얘기했던 이러한 도덕과 그 다음에 이성에 기반한 어떤 도덕성과 그 다음에 양심 그리고 사랑 이러한 것들이 굉장히 필요합니다. 그래서 정말 진정하게 이 지구상의 평화, 사회의 평화를 위해서는 이러한 도덕성과 이타심의 마음들을 길러야 할 것입니다. 어야 어다 나서 저번에 대강 게 제 최캐랭의 밀링의 염해봐 가다 미통주 뒤수지도 디디 간다지 여러 사디 디직 자이바 여러 사기 님부디 팬심디 샤나 너바샤겠다 섬로 마야지 디슈지 개조셔샤 다 디여베이나 아니 철토나 매겐조에 기회인 것다 지금 섬기 다 지금 여러 사지 디소스 디직 자이 섬을 지금 섬을 코나 코나즈 미지요요 그래 지저 뒤에 기부 연구세, 김장 뒤에 기부 연구세. 아니, 최캐 랑엔소에 최부 다워야 지기. 지 자와지 샴뱅기, 지 삼바 삼우세아디 예외이나 아니 최루 잠에드디 삼올라기 러브자 참바다 자와 사바 적시 아니 팀송야 정진송야 셀프 디스플린. 이게 참을 수 없고, 사실 내 인도자네, 나 출루 참을라기, 저번에 대강 그다 출루 더주 예배 출루 저시 참을라기, 참바다 자와사디 참에 럽저쪼 들이도, 다 대리기 참바다 자와사디 럽저쪼 냠린쪼 차 인도자네, 대 참바다 자와로 순교지야디, 아니 tolerance 즉 수생시야, 아니 forgiveness. Any kind of kunzi machia. Then a sosopin, devachimushin, devachiawan, dandia, dimishiva, choshi.
소소소 렁침 송대야 샤나 너바침 드그마리 삼주 너바 똠야기 렁침 송야 뒤중 척시시야기 렁침 송야 디디 주로 참아나시기도 대선을 왔을때 이슈 집에 날 차시하네 상주 시기하래 상주에 집에 날아 상주 시기하래 무디부 집에 날아 상주 시기하래 디디 뇌을 그게 타치도 그게 다 샤야 디 도미하게 계시고 저들이 누자네 자외식 여러기 사바사고시하지 예배이나 애니 최디에 야호주 형태하지 신체 다 대기응에 건들려야지 최민극이니 쇠리 동야 애니 초지시야 디디 샤나 쇠 사바윤디 지구마로 샤나 쇠 사바윤디 마다 쇠사 차윤디 최기에 마다 쇠사 차윤디 애니 역사들링도 다드네 다치 자주 돼야 될 거리에 내마도 영유 먹으세요. 들 싸먹 가지도. 예, 이전에 법회에 오신 적 있으신 분들 하 손 들어 보십시오. 내마 영유를 배. 예, 나오노. 이전에 오신 분들 다 싸버리 있더라고요. 새로 오신 분들 손 번쩍 들어 주세요. 아야, 다치려 저장 다치세야 그 전다디 심리야. 뭐냐시나 심 상부수야 지다. 심 상부수야 그좀 그대로 그에 믿기워야지. 그 기지식도. 자 주로 삼으라고. 다들이 심 상부지야다. 아 지다 척시다. 즉 쇠센세야 뜨주자기. 다 냠린 영야라. 아니 더루 잡아도 쉬는 거야. 다 더루 귀찮네. 아니 바 면자와 캐치 연도 쏘르고 지든 거보고 되게 주기 되지. 지든 거보고 민두긴 주기 되지. 되니도 와. 다 지든 거보고 되게 게 맞아 지든 상황으로 근조 꺼버리스. 시리즈 랑 근조 꺼셔. 소소 막아서 자디에 근조 꺼셔. 자, 참으로 근조 그거 지금 삼시 삼 코인데 나도 취해서 다 용로도 와. 데이터래야, 아니 나라 지득급업에 꽤셔봐이 지득급업 뭐, 저와 탈투고지 삼시 삼 코인데 저와 탈투고 되게 꽤셔봐, 다 소수 꽤셔봐, 다 가서 우리 지득 꽤셔봐진 지득급업에 꽤셔봐진 자네 다 간다. 털도 랑라 랑함에 봐 지등급업에 차로 유대배지 인도산에 켄지 덩이에게 지등급업에 꺼에 다 지등급업에 되게 공부도 쓰면서 저걸 했을라도 잠수 공부해야 그 내용도 같겠지 도와 자 들이 인도산에 이슈 쳐봐 지 가지 쳐봐 지 힌두 쳐봐 다 간다 지 지등급업에 되게 나로리야 뭐나 자네 잠바도 쓰레 냠는 쟤니 배 샴편 중에 먹고 통해야 도와 소소 계획이 도구 내다 차시하는 척시시하니 뒤주 척시시에 되는 게 몽구도가 다 샴진슝에 작도 열리디 쳐봐 챈대도 돼 몽구지기 뭐냐 전에게 지금 소소 계획이 뭐냐 뒤주 척시 아니 지속 샴대주야 지속 샴대주야 되고 근속 샴대주인 삼배 탄에 지득도 그 평기도 자 드리 인도산에 아니 지득급업은 되게 한게 처박하시게 된 적이 있어도 가. 나란소 지득급업이 꽤 인도자네. 나란소리야 지금 근조하고 친하고 차시하듯이 근조하고 연대 차시하듯이 나란소리 열었어. 가르쳐서는 근조하고 꽤버렸다. 빼나 폐 지금 가수 우리 벽이 이제 지금 가수 우리 벽이 진스님도 폐 지금 기호를 침부지 아니 분리 연대하지 좋았다. 근데 이 지등급업에 딱 아주 급에 있는 자네 지등급업 천지 등이 D급에 있는 말한 소리 지기 자와다 지기 싫어도 남지기 싫어도 되는지 사분지 말한 소리 해야 되는 지기 평도가 근데 성수단지 평도가 아니 니네 지등급업을 타치도 지등급업을 이제 쉬우지 잘 있는 자네 맛이야 되게 쉬우지겠다 맛도 코스야 맛 맛이로
참고 또 숙사야지. 나 지금 거 몇 거 잠시 사파실래 인데 캐바도가 지금 나오 냠별 로페 지금 즘버로페 탐부 유대바디 숙충도 하는 팽기도가 산제베 다음에 봤어야 돼 쉐비어 나 쉐디 숙충도 하는 다라 미다바 다음에 디소노도가 다 지금 거 보고 되겠지 미다바다 다음에 봤어야 돼 계속해요 말이다 수조대 말한 지든 거봐요. 그게 딱 안다 소설 링이 지존에 근조 캐 사버지로 놀래일잖아. 그지 팽기도 와. 어 뒤에만 좀 쉐고하시라. 아 떠주다 면자 유대가 떠주 소소소. 아 면자 쉬우시는 거야. 제디인의 그든데 아 지 자와 참바 자와 서바 대주제 리아 토난체니 대대냠네 지금이 다 쏴야지. 예, 어 종교를 인정하든 인정하는 사람이든 인정하지 않는 사람이든 간에 구분 없이 이런 그 60억 인구가 살고 있는 이 지구상의 어떤 그 평화, 사회의 평화를 이루기 위해서는 앞서 얘기했듯이 도덕과 도덕성과 이타심이 모든 평화의 근본 뿌리라는 것을 한 번 더 말씀드립니다. 그래서 이러한 그 도덕심과 그 이타심이라는 것은 굉장히 중요합니다. 법에 그 종교에 관심이 없는 사람이라 하더라도 이러한 도덕성과 이타심을 가지고 있다면 그 사람의 삶이 행복할 수 있습니다. 그 개인이 행복할 뿐만 아니라 그러한 그 도덕성과 이타심이 있다면 그 가정과 그리고 나아가 사회 국가 전체가 행복할 수가 있습니다. 그리고 또한 종교를 가지고 있는 사람이라면 그러한 종교를 가지고 있는 사람이 그러한 도덕성과 이타심을 가지고 있다면 그런 사람들은 더욱더 진정한 그 종교적인 실천 그리고 수행 이러한 것들이 또한 가능하다라고 할 수가 있습니다. 모든 종교는 사랑과 자비, 인욕, 만족 계율 이러한 공통의 교훈들을 가지고 있습니다. 그래서 이러한 그 종교 모두가 얘기하는 어떤 공통의 어떤 교훈 가운데 특히나 이제 그 사랑과 자비 같은 경우에는 우리가 실질적으로 이러한 사랑의 마음과 자비심을 지속하기 위해서 또한 필요한 것이 바로 용서 그 다음에 인욕이라고 할 수가 있습니다. 그리고 또한 종교에서 얘기하는 것이 이제 계율인데요. 자신의 어떤 그런 그 부정적인 마음, 탐욕 이런 것들을 다스리기 위해서 또한 남을 해치지 않기 위해서 이러한 계율을 지킬 것을 말을 합니다. 그래서 이러한 모든 덕목들은 종교들이 하나같이 얘기하는 부분이라고 할 수가 있습니다. 그래서 이제 그 계율 부분을 좀 더 얘기를 하자면 이제 기독교인들에게도 이제 계율을 지킬 것을 얘기를 하고 인도의 뭐 외도들뿐만 아니라 그러한 그 외도들도 역시도 바깥에 어떤 그런 오욕 그들 또 바깥의 대상에 집착해서 그리고 그 더 나아가서 인간이 가지고 있는 그런 다양한 어떤 욕심 오욕들을 제어하기 위해서 이러한 계율의 덕목들을 얘기를 하고 있습니다. 그래서 어쨌든 앞서 얘기했듯이 이러한 도덕과 이타심을 가지게 된다면 자타라는 어떤 구별이나 이러한 마음들이 자타로 구별하고 그것을 나눠서 서로 분쟁하거나 분열하는 그러한 부분들을 없앨 수가 있다고 할 수가 있습니다. 그래서 종교에서 얘기하는 것은 바로 우리의 그 마음이 우리의 마음을 선한 마음들을 가질 수 있도록 그리고 이러한 선한 마음들이 필요한 것은 앞서 얘기했듯이 우리가 행복을 원하기 때문에 행복을 구현하기 위해서는 이러한 선한 마음들이 필요하다라고 할 수가 있습니다. 그렇지만은 이제 이러한 부분에서 공통적인 그 종교가 공통적으로 얘기하는 어떤 덕목이나 어떤 교훈들이 있지만은
종교가 또 각각 다른 어떠한 그 견해들을 가지고 있습니다. 앞서 얘기했듯이 이러한 선한 마음을 왜 가져야 하는지, 어떤 식으로 행복을 구현해야 하는지, 그것을 어떤 식으로 실천해야 되는지에 대한 그러한 견해, 그러니까 철학적인, 교리적인 부분들이 다르기 때문에 또한 종교가 여러 가지로 분류된다고 할 수가 있습니다. 그래서 크게 얘기를 하자면 창조주를 인정하는 종교, 그리고 창조주를 인정하지 않는 종교, 이렇게 두 부류로 나눌 수가 있습니다. 그래서 창조주를 인정하는 종교 같은 경우에는 이 세상을 창조주가 하나님이 만들었다라고 그렇게 얘기를 합니다. 그래서 나 자신도 창조주가 만든 것이고, 내가 정말 미워하고 싫어하는 적도 창조주가 만든 것이다 라는 그러한 생각을 한다면, 너와 나를 가르는 그러한 이분법적인 사고들을 또한 줄일 수도 있습니다. 그래서 우리가 창조주를 인정하는 그러한 종교에서 그러한 그 교리적인 부분으로 앞서 얘기했던 그런 그 선한 마음들을 어떻게 구현할 수가 있냐 하면, 나라는 것이, 나 자신이 창조주가 창조한 하나의 피조물이라는 것입니다. 그리고 궁극적으로 어떤 그 창조주의 사랑으로 그렇게 만들어진 창조물이기 때문에, 피조물에 불과하기 때문에 모든 것이 창조주 하나님에 달려 있고, 나에게는 자유가 없기 때문에 창조주 하나님이 말씀하신 그 말씀대로, 교훈대로 살아가야 된다라고 할 수 있는 것입니다. 그래서 이러한 그 창조주를 인정하는 종교에서는 이러한 그 교리적인 어떤 배경을 통해서 바로 하나님의, 창조주의 그러한 말씀인 그러한 자비와 그 사랑을 실천한다고 할 수가 있습니다. 그래서 우리가 실질적으로 그 기독교인들 뿐만이 아니라 많은 타 종교인들이 이러한 것을 인해서 사회에 직접적인 봉사나 많은 기여, 그리고 사랑과 자비를 실천하는 것을 볼 수가 있습니다. 그리고 작은 것에 만족하면서 그런 소박한 삶을 사는 것을 우리가 볼 수가 있습니다. 물론 그러한 여러 종교인들 가운데서 그 종교의 이름에 먹칠을 하는, 불명예를 안겨다 주는 그런 그 종교인들도 있지만은, 어쨌든 이러한 그 종교적인 실천, 창조주가 얘기하는 하나님의 말씀들을 그대로 따라서 따름으로 인해서 사회적으로 많은 어떤 기여를 하고, 이것이 실질적으로 우리에게, 우리 인류에게 도움이 된다고 할 수가 있습니다. 그리고 또 어떤 그 분들은 이런 얘기를 저에게 했습니다. 창조주를 묻는, 하나님을 믿는 사람이, 우리는 하나님의 아들이기 때문에, 자식이기 때문에 하나님이 가지고 있는 그러한 덕성들을 우리가 조금씩 가지고 있다. 즉 다시 말해서 하나님은 온전히 사랑과 지혜의 주체이신데, 그러한 그런 덕성들을 우리 자식들이, 자녀들이 가지고 있다. 그런 종자들을 가지고 있다라는 그러한 얘기를 한 적이 있습니다. 그래서 어쨌든 이러한 생각 역시, 이러한 교리적인 부분 역시 인간 사회에서 분명히 도움이 되는 부분이라고 할 수가 있습니다. 그래서 우리가 이제 모든 문제점들의 시작이 아집에서 일어난다면, 앞서 얘기했던 이러한 창조주로 인정하는 종교들 가운데서는 나는 그저 단순하게 대단한 것이 아니라 단순히 하나님의 아버지가 창조한 피조물에 불과하다라는 이러한 생각이 바로 아집을 줄여나갈 수 있는, 집착을 줄여나갈 수 있는 하나의 어떤 방법이 되기도 합니다. 이와 반대로 창조주를 인정하지 않는 우리 불교 같은 경우에는 이제 부처님께서 직접적으로 무상과 바로 무아사상을 말씀하셨습니다. 그래서 우리는 창조주를 인정하지 않지만 바로 이러한 우리의 모든 문제점을 가지고 있다 주는 이런 아집을 없애기 위해서 바로 이러한 무아사상을 통해서 이것을 또한 극복해 나갈 수가 있다라고 할 수가 있습니다. 어쨌든 이러한 모든 종교들이 가지고 있는 견해나 어떤 교리, 철학들이 다르지만은 이러한 모든 종교들이 추구하는 바는 같다고 할 수가 있습니다. 그것이 앞서 얘기했듯이 바로 사랑과 자비, 그리고 이러한 것들을, 사랑과 자비와 인욕, 이러한 것들을 또한 실천하는 부분이 모든 종교가 같다라고 할 수가 있습니다.
다 전에 지도 꺼봐봐 민족이야기 취지 뒤지기 다 돈이 나근근 쓰는 좀 된 데가 송샤버티 배지를 다 잡으르샤 지도 꺼봐봐 민족이 뒤지기 다 뒤두세야 돼 근데 신고하시나 봐 있나 라랑게 자주기 아니 겜베 아니 라랑 뒤두 용기가 레스 뒤두 꺼봐봐 샹직다 저니 꺼봐봐 샹직해요 말레스 샹니 다 지도 꺼봐봐 민중에게 다 주기 뒤에 되게 다 자와 자와 소속 토대가 레스 소속 야구잖아 소속 야구 용거리 야니 세아저오디 자주 가나 레 세아디 레 레섬 자와 상부지잖아 아니 뒤에 용거리스 레섬 자와 내바지잖아 아니 동해 용거리스 하나 상 상당해 근데 세월스럽나 자와 근시 시한리야 모집 속도나 대 자왕에 바레스 자와 근시 시한리야 지 기우연아 지 디지연아 지 다 자와지 도나 대 자와도 상부리스 어다 상당해서야데 시한라 편배정신이나 아니 자와상부리스 시한라 내배정신이나 자왕에 바레스 어느 시한라 편바도 내바도 상해지야 가르스럽나 시한라 편다나 자와 디지연구리스 세상 야구도 상부리스 시한은 나밖에나 장을 동행인 거리스 드는 이들은 동 대인이 야구 말이스 전에 양이 시야데 소수 뒤돌 토도가 대완 대바다 동행이 되고 장경 안기 하러와 서 드는 이들은 대화 영야게 차와데 상부리스 동행이 야게 차와데 양발이스 드는 이들 동행이 되고 이들 차와 양발 또 대완 대바 이들 차와 상부도 좋으리스 다디 지대가 봐봐 민족에게 출루기 로다 드시래샤 다 낭세기 상제베 쳐기 딘제기 다 디두 뇽겐기 나 세안디 아니 풍불로 떼네 다시가치레스 풍불로 떼네 주가치레스 풍불로 떼바 매베 풍불로 떼네 시엠베 다 야마레스 다 디기 다 개발이 되는 거야. 시어 장제마다 장제 삼매버 조다 장제 삼매버 지 지부버더니 상제버도 숨 어다 뒤숨부 되기 지는 거 보면 되겠지. 탈두나 소수 자주를 되네 소수 대두 용기에 있는 자네 제 대두 제법도 소수래 사실 다이다 그래서 안 되는 거지. 그렇다면. 창조주를 인정하지 않은 불교는 우리 자신 스스로가 우리 자신의 보호존이라고라는 말을 이제 불교에서는 합니다. 이것은 자신의 행동, 행위가 행위로 인해서 행불행을 가져온다는 것입니다. 창조주가 따로 있어서 우리에게 행불행을 가져다 주는 것이 아니라 우리가 어떠한 행동, 행위를 하느냐에 따라서 우리의 행불행이 결정된다는 것입니다. 그래서 근본적으로 모든 것이 우리 자신에게 달려있다라고 하는 것이 이제 불교에서 이제 얘기한 바이라고 할 수 있습니다. 그래서 우리가 어떠한 행동을 통해서 어떠한 그 행복과 혹은 불행들을 가지고 온다면 우리의 그 행위에 대해 그러한 행위들을 다른 말로 업이라고 얘기를 합니다. 그래서 악업과 혹은 선업 이렇게 얘기를 하고 선업을 하게 되면 행복을 가져다 주고 악업을 행하게 되면 고통을 가져다 준다고 합니다. 그렇다면 어떠한 것이 선업이고 어떠한 것이 악업인가 하면 선업이라고 하는 것은 타인을 기쁘게 해주거나 행복하게 해주는 것 그리고 악업이라고 하는 것은 타인을 불행에 빠뜨리는 것을 악업이라고 합니다. 다시 말해서 선업이라고 하는 것은 타인에게 이익이 되는 도움이 되는 도움이 되는 것을 본질로 하고 있고 악업이라는 것은 타인에게 해를 입히는 것을 본질로 하고 있습니다. 그래서 우리가 이러한 그 선업과 악업을 통해서 바로 행불행을 가져다 주기 때문에 그래서 만약에 이렇게 타인에게 도움을 주고 행복을 기쁨을 가져다 주는 것이
선업이라고 하는 이유는 그로 인해서 결과적으로 나에게 좋기 때문에 선업이라고 하는 것입니다. 타인을 불행하게 하고 타인을 해코지를 함으로 인해서 타인을 불행하게 하는 것이 결국에 나에게 고통을 가져다 주기 때문에 악업이라고 얘기를 하는 것입니다. 그래서 우리가 앞서 얘기했듯이 모든 사람들은 행복을 원하고 불행을 원치 않습니다. 그렇기 때문에 우리가 행복을 진정하게 원한다면 이러한 우리에게 행복을 가져다 주는 선업을 행해야 하고 우리에게 불행을 원치 않는 불행을 가져다 주는 악업을 하지 않아야 한다는 것입니다. 그래서 이러한 행불행은 바로 나의 그 모든 행위에 의해서 그러니까 나 자신에 의해서 이러한 행불행들이 존재한다라는 것입니다. 그랬을 때 이러한 행불행을 느끼는 이 나 자신은 오원의 의지에서 존재하는 것입니다. 그래서 이러한 그 오원에 의지하지 않고 따로 이 존재하는 아라는 것이 없다는 이러한 그 견해에서부터 이제 불교와 다른 종교 가리를 갈린다고 할 수가 있습니다. 창조주를 인정하지 않는 이러한 종교들도 이러한 악업과 불행에 대해 악업과 선업에 대해서 얘기를 합니다. 특히나 이제 수론학파, 상키아라든지 자이나교, 나영파 이러한 어떠한 세 외도들은 창조주를 인정하지 않는 자는 점에서 불교와 같고 또한 악업과 선업 그리고 인과를 인정한다는 점에서 같지만은 앞서 얘기했듯이 그러한 행불행을 느끼는 이러한 나 이러한 아가 오원의 의지에서 존재하느냐 존재하지 않느냐라는 부분에서 견해가 차이가 그네의 다른 것 견해의 차이가 갈린다고 할 수 있습니다. 뭐야? 다 산재배. 엔다 산지점 된데 다 로치 니동 축제스 공리야다 지난 용자시나 니동 축제 상리야 이니 좀 된데다 다 니동 축제 공라 된데지기다 대출 좀 된데 패 아니 다 좀 된데 패배 그돌이야 자갈이 여도 여 신배 다 근데 모티브션 망구지야 버리 아니 제니야 지루바에 다 좀 된데 폐배 커도다 돼 로크제나 로스미시비시 나야이나 셰 페지구지구로 지무자 전에 와다 뒤뒤 예심에 나 제 로스음 지중글라와 샤라 나바미시야게 지중글라와 되네 심스지비 띵징글라와 되네 소소도의 시루기 아니 그게 잡아치약 잡아치네 되게 실라송지기 오늘 상동 싫어를 나왔잖아 나왔어 못이 주진이 예버다 아 자다 디디 아니 디디 탈이야다 산지 좀 된 데기 그든 드뷰 다 간다 저기 남샤 된지기 타네 다 가소래 다가다가서 디두 아니 니주 디탐절로 주든 견성을 때네 좋아 마도 꺼봐보여 말이 있으시네 주민이 좋아요 말이 있으시네 다 독성이 하래 자 다 디디 인도산에 디디 다 가서 집으세 디디 다 디디 디두 뇨보다 디두 제법보 다 써야지 풍불대 전 셴버지 샤샤바 달라 다 되게 도스 차진의 리그 제인도 자네 풍불대 전 셴도 연아 자나 니과지 디메버리 치정게 풍불대 전 셴바 다 아니 풍 규주야리 풍부 미다버 전시리 풍부 투메 전시리 제데 아니 다데 아니 가수그룹 그게 너지근의 캡땡에 아니 요매가 된대지기다 캡을 찍던 데레 다지 샤인도 자네 디 차단기야리야 다 가다 가서 그게 다 가수그룹 그 차단기야리 시체용기야리
치성게 다도 샴바 숙차이에 저기 차단기하게 로디 그 땜루루고요. 대한다 점제되게 디송아리 다악제샤와 뒤지셈스 대는 따오르 듀바인스 다 세네 지금 샴바 숙청고 들려 인도산에 그 겸하고 딜링 요리스 딜링 인도산에 그 지금 동행 영향이 동행 정행이 뒤로지스 다악제샤와 뒤지셈스 딜링이다 다도 따와디 간다 풍지 싸워지스 다오나 다하세야디 다도 즈바디 다도 지야게 로티기 신유 다 세자 다바 직부 랑하시 삼단데 디기 에네 가다 에네 그게 풍야하게 때 겐식이 아래스 딘딘드비다 로 친시로 로티기 신유 다 뜻이 랑하지 다네 야마리스 두지 풍분 디똥데스 다시 샤워 뒤집습 되는 따오르 뒤부인 두지 풍분 뒤똥데 테러 다니 여마인 생각다 다 안다 가서 주디 장전받아 아니 지부받아 라 속배 아니 뇌배 다 다 풍불의 전신배 다 되는지 여마리 이제 소인 말이 어나 다 때는 매발 배슬라나 때는 매발 말이스 다다 신 여치야 동행 면도보다 대원 되게 아니 디두기 두 제법을 다 요하리스 어느 다들 근데 저러슬라바 있나 시드리야나 소나라 때네 심도 저바 다르스 디시 풍부남 때네 군소 심제 저바 인스 다스야디 풍불라 때네 두드베 저제 마도 풍불라 아니 때바 매베 라지 요마리스 어제는다 산지 심된 되게 다 매베 다 송고하고 좀제 대토요래 러버숨 모디고도 투몽원천이 여대와 대체 다디 캐브르디 다음에 왔소 디리 인두산에 다음에 따와던 대회 수중기 풍부 수중기 러와 다음에 따와던 대회 땡근진기 러와 다음에 따와던 대회 시력을 러와시니 레 인두산에 락을 러와 숨세야 다디 샤이 말이 예 불교는 2600년 전에 인도에서 부처님께서 출현하심으로 인해서 발생하게 됩니다. 인도에는 그 이전부터 이제 많은 그 종교 외도들이 있어왔고 부처님께서 출현하신 시기에 아마 30~40년 정도로 차이 나는 걸 알고 있는데 어쨌든 자이나교도 거의 비슷한 시기에 발생을 합니다. 이렇게 이제 인도에 있는 그 인도의 많은 종교 우리가 얘기하고 있는 그런 외도들 역시도 개정의 사막을 얘기를 하고 있습니다. 사막이라고 하는 것은 이제 그 타인을 내게 해를 입히지 않도록 자신을 제어하는 의미로서 개학과 그 다음에 일념삼매를 이루는 정학 그리고 대상을 제대로 그 판별하는 그러한 그 지혜 분석하고 판별하는 그러한 지혜 해서 개정해 사막이라고 얘기를 하고 있습니다. 그래서 이러한 그 사막이라는 것은 부처님께서 출현하기 이전에 외도들에게도 이러한 사막들이 존재했습니다. 그렇지만 이제 부처님께서 이제 그 출현하시고 이제 불교에서는 모든 것이 인과를 통해서 이루어진다고 얘기를 하고 있습니다. 그래서 창조주가 외도들이 얘기하는 것처럼 창조주가 따로 이 존재해서 그러한 그 현상들이 일어나는 것이 아니라 그러니까 외부의 현상 그러니까 그것을 기세관이라고 얘기를 하는데 기세관과 그 다음에 유정세관 이러한 그 어떤 그 중생들 외부의 환경이나 중생 이러한 모든 것이 원인과 조건에 의한 결과로서 존재하는 것이지 창조주가 따로 있어서 그것이 존재하는 것은 아니다라고 이제 부처님께서 인과 사상을 얘기하시게 됩니다. 그래서 이러한 그 인과 사상을 통해서 또한 외도들과 달리 말씀하시고 있는 것이 바로 무아라고 할 수가 있습니다. 앞서 얘기했듯이 행불행을 느끼는 그러한 나 자신 그러한 주체 이러한 그 우리의 나라고 하는 것은 오온의 의지에서 존재하는 것이지
외도들이 얘기하는 그런 온갖 별개의 그러한 어떤 실체로서 존재하지 않는다라는 것입니다. 그래서 그 우리가 이러한 그 무아에 대해서 살펴보면 우리의 그 우리 자신 나라고 하는 것은 오온의 의지에서 오온이라는 것을 먼저 생각을 할 수가 있습니다. 오온의 의지에서 우리가 나라고 부르게 되는데 이러한 나의 어떤 바탕이 되는 것이 오온이고 이러한 오온이라는 것은 항상 변화합니다. 우리의 몸이라는 것은 항상 변화성을 가지고 있는 것인데도 불구하고 외도들은 이러한 오온과 달리 존재하는 나라는 것이 있기 때문에 그러한 나라는 것은 이러한 그 전후의 변화성을 가지고 있지 않는 그런 영원 불변한 그러한 실체라고 얘기를 하는 것입니다. 그랬을 때 불교에서는 그렇게 나라는 것이 오온에 의지해서 따로 이 실체로서 존재한다면 그것을 이치적으로 계속 분석하고 밝혀나갈 때 그러한 실체를 발견해야 하지만 그러한 실체를 발견할 수 없다라는 것입니다. 그렇기 때문에 불교에서는 그러한 그 상일 주제의 그 실체 아트만이라는 것이 존재하지 않는다라고 얘기를 합니다. 그래서 이것은 왜 중요한가 하면 바로 어떠한 그 영원 불멸한 존재로서의 하나의 실체로 나 자신을 인정하게 되면 이러한 그 나에 대한 어떤 그 집착, 아집들이 존재하게 되고 이러한 아집들이 많이 있으면 있을수록 바로 탐진치의 어떤 부정적인 마음들이 더욱더 번뇌들이 견고해지기 때문입니다. 그래서 이러한 탐진의 모든 그런 그 번뇌의 마음의 근본이 되는 것이 아집이기 때문에 그렇기 때문에 이러한 그 아집들을 그런 아집의 어떤 나라는 어떤 주체가 존재한다라고 하면 그러한 아집들이 더 커질 수 있는 그런 바탕이 되고 그리고 또한 탐진의 마음들이 더욱더 크게 일어날 수 있는 근거가 된다라고 할 수가 있습니다. 그래서 부처님께서 이러한 그 아집은 나라고 생각하는 그러한 집착들은 나에게 말하자면 악마와 같은 그러한 마음이다. 왜냐하면 이것으로 인해서 번뇌가 일어나고 결국에는 우리 자신을 망치는 그러한 마음, 그러한 근거가 배경이 되기 때문입니다. 즉 다시 말하면 이러한 아집들은 번뇌를 일으키고 이러한 번뇌를 통해서 고통을 가져다 주기 때문에 아집은 모든 고통을 이끌어오는 그러한 근본이라는 것입니다. 그래서 부처님은 외도들이 얘기하는 이러한 상일 주제의 아집의 근간이 되는 상일 주제의 그러한 실체가 상일 주제의 실체가 있다라고 하는 그러한 전도된 그러한 그 견해를 와 반대되는 그러한 무아 사상들을 얘기를 하신 것입니다. 그래서 나라고 하는 것은 물론 그러면 전혀 없는 것이냐라고 우리가 생각을 해볼 때 나라는 것이 완전하게 존재하지 않는 것은 아닙니다. 그러니까 외도들이 얘기하는 그런 실체로서의 나라는 것은 없지만 우리가 일반적으로 보편적으로 얘기하는 나와 남이라고 하는 그런 자타라고 구분하는 그러한 나 그리고 고통의 원인을 쌓거나 혹은 행복의 원인을 쌓는 그리고 고통과 행복을 느끼는 주체로서의 나 자신은 존재합니다. 그렇지만 이러한 나라는 것이 바로 그 입증도에 나와 있는 그러한 내용처럼 우리가 그 나무로 만든 그러한 수레가 여러 가지의 그러한 그 부분의 어떤 집합체로서 하나의 수레가 존재하는 것처럼 우리 나 자신이라는 이 나도 바로 오온이라는 그러한 것에 의지해서 존재하는 것이지 실체로서 하나의 자유로서 따로이 그러한 자력으로서 존재하는 자성으로서 존재하는 그러한 실체가 아니다라는 것입니다. 앞서 얘기했듯이 사막이라는 것은 외도들 또 공통으로 가지고 있는 부분입니다. 그렇지만은 지금 얘기한 이러한 무아 사상을 바탕으로 한 그러한 개학과 그 다음에 정학 그 다음에 해학 이러한 사막을 불교의 사막을 외도들과 다른 그러한 그 무아의 사상을 특징 지은 이러한 사막을 수승한 사막이라고 이렇게 얘기를 합니다. 가대 바람 가대 바람 가대 부대에서
대하다 가데 가데 바람 가데 바라 삼가데 보디에서 대하다 가데 가데 바람 가데 바라 삼가 보디에서 하 아다 규디나리야 시진마 세종도가 시진마 해지 시진 차 시진이 전에 어다 아다 시루지 바로 또 신마세리 어다 디 숭아리 아주 시루님은 나간 아디 시진메 숭아 차디아리 가다다디 치르도 남지기 시루 배야다 사고도 요 동유도 배 시루 배야 고 제바지 유사리 전에 아디 된디 가데 가데 대야타 슬은 디드데스 디드데 사브스다 디드데 사디 다디 가데 가데 바람 가데 바람 삼 가데 부디 소화스 자네 아니 람마 야트네 살람 졸람 톤람 골람 밀로람 신네 어다 나란즈 진저 다 진저 머리 전에 딩림 전에 투림 Tene bete ada university, tene bete rikji kanzi loba tarso basa, ta dina shizresha. Ta di shenyun ke jigo mare, kanda semke, ta nyomu tuksun ke shangwandu jirbe semte, dungek zawa, dungek jeji, dungek zawa, nyomu tuksun ke nyambu teni. Ko rinbe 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 ke ta lodi, chidu chidu chidu, chesang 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 la chini. Gradually, that song she song she parted the song she parted the young that was song she changed to she took such. 네 지금 방금 전에 한 그 진언은 반야심경의 맨 마지막에 나와 있지만 반야모의 그런 그 다란이 진언이라고도 알려져 있습니다. 그래서 이 진언을 하게 되면 이제 그 반야 지혜가 더욱더 증장되고 특히나 공성의 지혜가 증장되는 그런 공덕을 가지고 있습니다. 그래서 이 진언의 내용을 보면 띠아타 가테가테 빠라가테 빠라상가테 보디스와라고 하고 아제아제 바라아제 바라승아제 모지스와입니다. 띠아타라고 하는 첫 구절은 이와 같다라는 그러한 의미입니다. 그래서 가테가테 빠라가테 빠라상가테라는 이 부분은 수도 오위 다섯 가지의 단계를 얘기를 합니다. 그래서 자량도, 가행도, 그 다음에 견도, 수도, 무학도 이 다섯 가지 수도 오위를 상징합니다. 쉽게 얘기를 하자면 일반적으로 이제 그 지식의 수준, 그러니까 우리가 중등, 고등, 대학 이제 마지막에 대학원까지 얘기를 하듯이. 그러한 어떤 그 낮은 단계에서 중간 단계 그리고 최고의 마지막 궁극의 단계의 이러한 과정들을 상징하고 있습니다. 번뇌의 마음은 고통을 가져다 주는 근본이고 또한 고통을 일으키는 주체라고 할 수가 있습니다. 그래서 이러한 번뇌의 마음, 부정적인 마음을 이러한 공성의 지혜로서 대치함으로 인해서 대치법을 통해서 점점점 더 선하고 긍정적으로 나아가서 마지막에 나아간다는 그런 의미로 그래서 가자 가자 저편으로 가자 보리에 온전히 안주하자라고 해서 그러한 어떤 상태를 더욱더 긍정적이고 선한 상태로 해서 완전한 궁극의 이름을 의미합니다. 와야 자상의 시진기 시진메 숭아 스네미도 시루지 바로도 신베 숭아스 아다 숭아디 당아서 장겐조 라 아니 가당 안아서 심비디 다 대 마샤샤샤 딱고야 르메르메르메르메야 조코야지 아다 디캬서 장거레 야 다잖아 Tegiya da dazi chawa duji semsi chani da sonsha di Bali gishung nale duga, cikdi Bali nale yusari. Chani da ganda tekba chijung samwaro la kibdebechi chadi yari. Da di toa la, ane, denshi chongor, kolo tangbo denshi chongor sungni,
윤두산에 안다 드리겠다. 딱 매봤어야 돼. 강사하게 딱 매봤다. 디순구야. 다 뒤에 안다. 덕지랑에 다대 간에 다 개디 풍불라 왕 귤갱기 아니 저것도 보시면 이나 폐지를 풍불라 떠받아봐지 폐지 자유인거야 사실 인도산에 덕지랑에 다 캐고 인도산에 풍불라 왕 귤갱기 다 저것도 보 저것도잖아 저 컬불라 떼먹은게 컬부 저걸로 떼먹은지 이번 인도산에 저것도 다대 컬부터 풍불라 믿어버지기 자상가 랑자토와 세계지시고 다 디케 디까네 풍불 때문에 강사 세야지기 풍불로 왕 규견도 보지 안아서로 시작이어데 된제기 풍불로 왕 규견게 다 랑자와 야마리 세네 다 강사가 다미 세드송아리 되네 코로 바로 다든 너도 공진하는 세브샤야리 코로 숨신이 여친이 단 너도 공진하는이야 아니 너도 공진하는이야 아니 코로 바로 스님이 왜 창고 세신 것도 와 다디 코로 바로에 단 슝근하러리 슝근하라 다 저 시진기 슝지들이 시진기 슝 땅 안도 안도 된대야가 싫은님은 나래 풍부하고 대다 깡 런신지 동반하고 양다고 해서 따오 신이 송도와 다 풍부하고 대다 깡 신이 송야기 깡자 디기 아니 코로 담보컵을 다메 신 송차를 와 강사가 다메 뒤도 풍부 다 유명 풍부 런신이 주의면 사야지 그 송야 말이 다 풍부 런신이 주의 시샤로 송샤 다다 다 코로 발표해도 올라 강사 랑제 투베 제유기 다 매바 정도 마세베 강사 강을 때네 딱베 풍부대야 아니 가져다 원이 주여 말이스 다 시진기 중국급이야 최탐제 아니 민점 다점 세야지 송구도가 다 민점 다점 세야 되기 최 다 따지면 다 강을 때는 딱배 풍속이 최 다가는 신기 랑자 양대 털자 코로와 저 산지기 사 뒤져지기 지금 사주 남아 그래서 상황으로 아니 경쟁은에 주요 말이 있어 다 시진기 흉나러리야 아니 배낭한데 실용이군 나를 찾아내 아니 내가 지금 미소 아니 난거 난기지 수저로 써봐 치지 뒤에 아니 동발에 매서서 다가는 신기 댄시 터져 아니 도균이 랑자 아니 곽디니 뒤에 아니 매서서 저는 어디에 양대 토야 양대 매서서 다오 간다 최 탐제 매서서 송시해야 돼 딱든 째나 매듭을 시작해요 매서서 저안에 매서 송거려나 아니 진지기다 가서 우리 보기 다오 때는 퍼고야 김민도가 여러와 동네 여러와 대화 여러와 다 안다 동네 디 다그도 셴바 되게 지기여 이르자네 다그도 셴바 너야가 된다래야 다 다음에 배 다와디 되게 쉬어야지 대파로 자 디리 이르자네 다음에 배 튼 뭐 잠시 쉬던 게 자도 그래서 자동 차수 다 이제 잠시 쉬던 시간에 차 공양계를 올려주시고 근데 몇 분은 공양계 올리기 전에는 벌써 드셨네요 그런 말씀하십니다 차 공양계 올려주십시오. 다 자, 너 파베나리 입에 자 담아드세. 이는 파베나리 입에 자디야 잠주표야. 남아 있는 차와 배 속에 있는 차를 같이 공양 올려주십시오.
앞서 가테가테 빠라가테 바라상가테 모지스바라고 한 이런 반야모의 진언이라고 하던 반야경 반야신경의 진언이라고 하던 예, 이 진언의 의미대로 지금 여러분들이 현재의 어떤 마음에 머물지 말고 더욱더 긍정적이고 발전된 마음으로 나아가야 해야 된다는 것을 여러분들이 다시 한번 명심해 주시길 바랍니다. 앞서 부처님께서 이 아집 악연이라고 하는 것은 나에게 해를 입히는 그런 악마와 같은 마와 같은 그런 마음이다라는 그러한 부분들을 말씀을 하셨는데요. 이것은 대승뿐만 아니라 초기 빨려 경장에도 나와 있는 부분이라고 할 수가 있습니다. 부처님께서 그 인도에 처음 법륜을 굴리신 초점 법륜의 내용이 바로 사성제입니다. 그래서 이런 사성제 사제 법륜이라고 하는데요. 이런 초점 법륜의 내용들은 바로 임무화를 얘기를 하고 있습니다. 앞서 설명했듯이 상일 주제의 그러한 실체를 알을 부정하는 는 임무화를 말씀을 하시고 있습니다. 상일 주제의 그러한 그 실체 아트만이라고 하는 것이 바로 오온의 우리의 그 몸과 마음에 의지하지 않고 따로 이 하나의 그 주제자로서 주인으로서 실체로서 그렇게 존재하는 나 자신 나라는 것이 있다라고 얘기를 합니다. 우리가 몸이라는 것이 하나의 종이고 그 다음에 우리 나라고 하는 그러한 실체가 존재해서 그것이 주인이라면 이러한 주인과 그 다음에 종 이런 주종관계는 서로 의지하지 않는 따로 분리된 그런 독립적인 존재라고 할 수가 있습니다. 그렇기 때문에 나라고 하는 것이 독립적인 어떤 실체로서 존재한다라고 그렇게 외도들은 생각을 합니다. 우리도 역시 이러한 그 몸에 있어서 몸과 마음에 있어서 내가 이러한 몸을 좌지우지하는 하나의 주체자이다라고 그렇게 우리 생각에 그런 마음이 들기도 합니다. 그렇지만 이러한 그 독립적인 실체로서의 따로 분리되어 있는 그러한 하나의 실체로서의 그 나라는 것이 존재하지 않는다라고 하는 것이 바로 그 임무화의 그런 그 내용이라고 할 수가 있습니다. 그래서 초존 법륜에서는 이러한 그 독립적인 실체로서의 아를 부정하는 임무화를 말씀하셨고 그다음에 그 중전 법륜에서는 중전 법륜을 다른 말로 무상 법문이라고 이렇게 얘기를 합니다. 이것은 이제 해심밀경에 이러한 세 가지 법륜의 내용에 대해서 언급하고 있는데요. 이러한 두 번째의 무상 법륜에 해당되는 대표적인 가르침이 바로 반야경이라고 할 수가 있습니다. 그래서 앞서 봉독한 반야심경에 보면 온까지도 모두 공하다라는 그러한 부분이 있습니다. 오온 개공도 중에서 이제 티벳 말로 하면 오온조차도 모두 공하다라고 얘기를 하고 있습니다. 여기서 오온조차다라고 얘기하는 것은 앞서 얘기했던 초점 법륜에서는 임무화 그러니까 인 우리 자신 어떠한 그런 생명체 포두갈라의 어떤 실체가 없을 뿐만 아니라 그런 포두갈라 어떠한 생명체 존재의 바탕이 되는 오온조차도 공하다라고 얘기하는 것이 바로 무상법륜의 어떠한 내용이라고 할 수가 있습니다. 그래서 이러한 그 임무화 그러니까 초점 법륜에서의 그런 그 독립적인 실체가 존재하지 않는 그런 임무화의 그런 것 그 가르침을 넘어서 그러한 우리가 인이라고 이름 붙이는 혹은 가립하는 이러한 저러한 생명체의 근간이 되는 이러한 몸과 마음 온조차도 공하다 무자성이다 라는 것을 중전 법륜에서 특히 반야경에서 얘기합니다. 그래서 반야경에서는 일체의 모든 법이 제법이 하나의 이름만에 지나지 않는다 개념화된 하나의 개념에 지나지 않는다 라고 얘기를 하는 것입니다. 그래서 이러한 것은 앞서 얘기했듯이 이제 그 독립적인 실체로서의 나가 없을 뿐 아니라 또한 그것의 바탕이 되는 우리가 나나 어떤 생명체라고 여겨지는 그러한 그 대상의 바탕이 되는 오온까지도
또한 실체가 없는 것이고 그뿐만 아니라 우리가 구현해야 되는 열반이라든지 우리가 끊어야 되는 윤회라든지 궁극적인 우리의 목적인 불지, 부처님의 과의, 결과까지 그리고 이것을 이루는 십지라든지 수도오의 이 모든 것이 실체가 존재하지 않는다. 무자성이다라는 것을 얘기를 합니다. 그래서 이러한 그 반야심경을 보게 되면 이런 얘기가 나옵니다. 무한이비설신이라고 해서 12처 가운데서 그런 그 네 육처에 관한 그러한 그 실체가 없음을 얘기를 하고 있습니다. 그뿐만 아니라 그 사제 가운데 우리가 끊어야 될 그 고집과 우리가 취해야 할 멸제 이 두 가지도 없다라고 이렇게 계속 얘기하고 있습니다. 그래서 이러한 것은 이러한 그러니까 우리가 추구해야 되는 이러한 것과 그리고 우리가 버려야 할 취하지 않아야 될 이러한 모든 것이 없다라고 하는 이러한 것은 그것이 결정코 존재하지 않는다라는 의미가 아닙니다. 만약에 실질적으로 이러한 모든 것이 그냥 아무것도 존재하지 않는다라면 부처님이 따로 이러한 견해를 세울 견해를 말씀하실 이유가 없는 것입니다. 그렇기 때문에 그렇다면 이러한 것이 없는데 무엇이 없는가 어떠한 방식으로 없는가라고 했을 때 바로 이러저러한 것에 그리고 개념으로 인해 언어로 인해 혹은 이러한 전들은 원인과 조건에 의지해서 따로의 실체로서 존재하는 그러한 대상이 없다라는 그러한 의미로서 무자성을 얘기를 하는 것입니다. 그래서 그래서 근본적으로 이제 그 모든 고통의 원인이 아집이라고 얘기를 했습니다. 그래서 이러한 그 아집들을 없애기 위해서 인무화를 얘기를 했고 그 다음에 그러한 근간이 되는 어떠한 제법 대상조차도 존재하지 않는다. 실체로서 존재하지 않는다라는 그러한 법무화, 인무화 이러한 그 무화를 말씀하신 것입니다. 그래서 모든 고통의 원인이 되는 그것이 인하이건 법하이건 간에 모든 고통의 원인이 되는 우리가 행복을 원하기 때문에 모든 고통의 원인이 되는 그러한 아집을 없애기 위해서 그런 연으로 부처님께서 무아사상을 말씀하신 것입니다. 어야. 자, 다들 시진기 중대다 조차되게 하래. 해서 콜로 당부 대신 남샤 송셔버다. 댄리앙아 주니기 남샤 송셔버 디디기 배데 코아치 치버지야디 시진기다 돌려야 다 댄고야래샤. 다 남중에 쉬어야되리. 시진기 중대기 아니 콜로 당부 대신 송거 거두기 아니 좀 과외다버디 과외다버스 컨디션바. 고베담바데 토토야 예바 다 테르주지 람지담바사데 칸지임바 디디 지치바디 시징 돌아 다나마도 대시 총고 지구시에 가고르샤 자 드네 인두산에 시징이 슝디 개첨으십 차세 에네 안다 다 시징이 슝리야 다 가다 지르인 산제베슈 하고르도야 에네 야갈이야 토마 덕시시라 텐서 파키스탄을 요하래 다 되네 대 숙성부시 타르 캐바 몽구트 되네 이니 나렌자 림베에게는 나렌자다 베드 산지에게 다 담바 용수도베 담바 다 탈세 지 캐바 가다 담바 탈세 내로 쏘차드샤 에네 간다 산지에베 추에게 에네 캐바 다 필두시부디기디 망세 나렌자한테 말해 내 남기 나렌자 변주 주둔시에는 샤되기요 다 디기디기에는 시진긴 돌이야 에네 돌이야 외데 동이기지바다 배둥어도기지바스자니 니체네 어다디 에네 바 드셰경에 디기디 다 나렌자 캐와 디기디 몽구지기다 드셰경제지 에네 tanda ta jaja chane pa che du sane lu lu ya sa lo so di di sa mo da ju si ta ya ko lo so so ma de toni ju ba de so ta na pa ta de ne sim ji de
아니 지리 신루기 남네 디지리다 소 아니 어든이다 가사 말이 배경 얻어 지는 것 디지리 아니 잡고 보내지 아니 아 가사 죽었대 아니 토미 구진에 마 주시 들어야 자신 주유 신스게 아래 나와 간다 남과 사지에 아니 디지리다 소 아니 자신 주유도 사무도 주니다 대난의 소디 사무도 주기 따와 땅을 파윈도 사네 댄스 거니 그다 중생 거니 다 간다지 댄지다 아니 다 태와 거니 저 순진 소리 어 간다 댄지기 간다 따도 탱줄 거니 다 주무도 와 제 간다 이제 서버 지리니 가서 우리 벽에 삽제지 삽제겠다 전지 사고로 또야 있는 다외고 어디로 와서 있는 산에 아 이제 댄지다 이제 가다 벽에 타워 거니 다 도우산에 마 주인 그 옆에 있는 산에 이제 차라다 차라기 세메슝 믹스에다 세메슝 제세 자, 들리는데 나린데 캐버즈 다 산제베 아니 최근 나로 송제베 산제베 최근 난게 시다 람다 데뷔 남샤 탐제 리뷰터네 봤다는 봐야지 다 자대요. 대야 좀 되는데 랑게 아니 결론 다가 캐는 이제 세세 달 세션도 레버다라 나이까 랑어 차이 규치 민센 송도가 저 송고야 돼 먼저 전에게 비게다 대바 대발이야다 지 김진 미세게 매버신다 인 인지레 신의 이시 전도 대하게 대바지 다 대바 직직디 김진 삼다 김진 삼다니 아 김진 그 탄에 녀바 담부 녀네 어다 엔디 텔리야 베 제주도 비게다 이체메다 대바지 도와 또 산제베 타바이네인자 닝지네인자 시르그 초드샤바지 다 구여리 자들이 인도산에 너다 슝디지디기 다 간다 리그베프게 다나 파야데 케 쳔부스이 난제 어 좀데데 장기 네 숭셰베 첼리야 에니 듀제 캄다 메바다 원부 캬바랄라 뛰네 에니 지기 따라 남샤 지기 다가는 신기피게 죄배 남샤 근데 이네 맨저 또 숭유바 인도산에 다 뒤에 뒤에 아니 바 가수를 피게 이슈를 취하디 롱을 때네 이슈체도야 요마리 직벌 때네 이슈체오요리 어딘데 인도 점된 대기 직벌 소소리 근데 인도다 세메 슝디 시우지 캐시무르도가 다 드네네 도드 공지랑 소원은 신게 콜로 타마 도드 공지 전이 참배 콜로 타마 되게 에네 아 도드 공지 랑 나로리야 에네 레버 넘버 체베 챵고로스 민주 숭고야리 레버 넘버 체와 신의 숭야기 듐진디 콜로 발베 컬도다 숭네 남지게 바지 최 탐자로 아니 랑생이 모르버리 신다 숭셔버티 자치심을 캐라나 체다로 줘야게 년가 영역이 또 뒤에 몰라 뛰네 아니 최 탐자 세야지 나라 동부 숨체네 군다 아니 샤와 용주 세야지 샤 숨체네 디젠로 숨체네 아니 군다 랑생이 모르버리 샤와 용주 랑생이 주어레스 최초제 모니메 보스나디 샤와 겨 모니메 봐 용주 탄다 봐 모니메 봐 군다 천이 모니메 봤으니 모니메 수불로 거네 모니메 송어제 마도 아니 시 패는 샤와도 용주도 못 보게 패는지 되게 아니 패는 소르다 간다 지주제 아니 디 지식 말 디드라 가서 모니 뭐 주었으나 아니 지 최를 보게 내바로 충분히 약소로 양 다른 내신 게 되게 차다른 줄 알아서로 대주
년간에 교회하고 된다라. 근데 레고 넘버 체에 정거사 소이 말이. 근데 그 년간 맹해서라. 근데 콜로 타면 나를 여대베 디시시베 님분 도더베 근데 쳐서 좀 원이 뭐죠? 콜로 바로 걸로 소원 나시 전에 소는 거야. 다 디 캬브르 찍디 점된데 정이기 뒤제나라 캄다 매바 옹부 면적 여바 인도산에 다외관에 좀듯이 지라마와 너대바 에네 어 생자바 우모바스제네 치 시체 어 삼바 다치중기 차네 년도지 태과 랑산제게 태과 정주선배 태과 되네 상아지 태과서도 처음에 어 태과 첨불레의 낭세기 주의 태과 내부 태과 전에 준비가 되고 있니 소용도가 뒤지디 뒤지 좀 된데 대발층에 좀 된데 제손장에게 뒤지 나라 로 닝도 치중다 남주 치중 맨자고 여바 인도산에 랑랑게 감도 매바도 참아지기 이노 가서 우리 그게 람지 땡이 어 뒤지 인도산에 다 뒤지디 소부 찍으러 그 송세 뒤에 몰라 되네 맨날 송세버지 자도가 그래서 뒤 가르 가서 가서래 뒤 다 가서 우리 그게 가서 고아로 럽저로 가를 된 투그랬었나 저분이 뒤가라 출루 남은 데 망고 예대 뒤에 뒤에 감다 매바 맨날 와다 삼바지기 아니 출루 맨날 와 중한데 시도야 되셔 对吧 当然，日本那边也没讲讲过呢，是不？伊呢，哎呢，吃了毛的，多的把的，什么什么的，伊的，他吃上这边，这个嘛的，是不？吃上这上面农村人生的，老百姓上面了，我们这边如果让个团的都是这样子呢，这这样子的话，这说是说看不明白的什么些呢？像这些人，你个送的，啊，各方面的送的，偏头有上送的，这这一路上呢，看不明白的对呢，他都三百是送些的，我就自古就有了。 人家有么不一般君子的晓得，哎，你带来先辈，我们不容易的，到处个团的，大外团的先辈呢，的，众多我们弟弟，忙些当到了通掉的，哎，你女主还是吃得了，忙些当到了通掉的，像这里边有的啥呢？这当到了通的是呢，蛮不是真的，对吧？蛮不说也给是蛮不，自古嘛说也给是蛮不，自古说了，啊，今天有的人怎么领的，提纲的。 지금 지금 거부 되게 떠주 다도 다외 떠주 디디 상제비 兄弟 봐 대외이나 디디 가셔 있는 그게 다 망셔 다 당도 통도 비슷하리 전도하고 샹왕을 치니 간다 전도하고 다 당도 통도 비슷하리 그들이 인도산에 리벤 내가 여리디 이네 디 리벤 누기 드그즈 러토마라 디 디제 캄다 마바다 원부 아니 都住顶着顶，今天胳膊被都住的，打都打的，都住个偏到有的不对，我说没人吃瓜，晓得吧？说今天就是咱那出路三毛了，三级的七八级的没呢，出路三毛了的呀，自古吃瓜还得开心不热些，得看到没被吃完了的偏掉了，是吧？让得穷人些呢，俺来的意思，现在就是马里是老羡慕多，偏不是搞了的，俺能觉得买了白些个。 맨양이세야디나서제라고질러또네양이샤월마도나제내이샤월도만저베토네맨디약시를토마로저자나보상제베또루부터네샤베이나나보상제베또루지다하고맨날린디추규기또루디디리버코레가네제바신으로 되게지바인두자네샤다메라지야레레디이네 这人家给没得了，要啥要的，骂人家给没得了，这平凡了。我们家那样说什么都给拍没事情多。所以今天印度站呢，到处人给团呢，日本、香港团呢，下边呢，啊，把那人的区域的，我呢，他如果在确实如果手续差点的，的确，也许是上面的结果是都对不多。所以今天印度站呢，俺就出入三毛了，通知一下噻，都百分之百开心不的。 내가 대화도 그거 이어치되기 대화도 제 집에 대화도 소수 주기를 채 그거도 주로 삼아놔라 채 나도 왜 계시면 되셔
초전 법륜에서는 이제 사성제와 십이연기에 대해서 얘기를 하고 있습니다. 그래서 앞서 말한 이제 반야경에 이 굉장히 중요한 이유가 무엇인가 하면 이러한 그 초전법륜에서 얘기하는 사성제와 십이연기에 대해서 깊은 궁극적인 이해를 하기 위해서는 반드시 반야경에 의지해야 합니다. 사성제 가운데서 이제 고진멸도 그 가운데서 이제 멸제라는 것이 과연 존재할 수 있는가, 멸제라는 것을 증득할 수 있는가, 어떤 연유에서 증득할 수가 있는가, 그리고 이러한 멸제를 이룰 수 있는 방법이 바로 도제라고 할 수가 있습니다. 그래서 이러한 도제는 과연 있는가, 수행 방법이라고 할 수 있죠. 이러한 것은 과연 있는가, 이러한 것에 대해서 궁극적인 이해를 제대로 된 그러한 이해를 하기 위해서는 반야경에 의지해야만 할 수 있습니다. 그래서 그런 의미에서 반야경이 굉장히 중요한 부처님의 가르침이라고 할 수 있습니다. 불교가 인도에서 널리 전해지고 특히 이제 그 크게 보면 지금 현재 파키스탄에 있는 탁실라를 중심으로 부처님의 가르침이 대승원에서 중심으로 해서 많은 가르침들이 널리 그렇게 전해지고 그리고 인도에서는 날렌다에서 부처님의 가르침이 크게 널리 수행되고 또한 알려지게 되었습니다. 그래서 이러한 그 탁실라라든지 날렌다가 부처님의 가르침이 그러니까 전법되는 그러한 중심에 있었다라고 할 수가 있습니다. 그 중에서 날렌다에서는 굉장히 뛰어난 그러한 스승들을 많이 배출했다고 할 수가 있는데요. 그 중에 대표적인 것이 바로 17대논사들이라고 할 수가 있습니다. 그래서 앞서 얘기한 이러한 그 반야경에 있어서 반야경은 두 가지를 얘기를 하고 있습니다. 실질적으로 드러내는 가르침이 물어 이제 공성을 공성의 차제를 얘기를 하고 그 다음에 실질적으로 드러나 있지 않지만은 바로 수행 차제들을 또한 반야심경에서 얘기를 하고 있습니다. 그래서 앞서 얘기한 이러한 날렌다의 17논사 가운데 특히 용수보살께서는 이러한 그 공사상의 견해를 주로 많이 다루고 그러한 가르침에 대한 논서를 저술을 많이 남기셨습니다. 그리고 드러나 있지 않지만 그걸 은의 차제라고도 하는데요. 그러한 수행 차제에 대해서 특히 이제 구체적으로 얘기하자면 발심이라든지 아니면 육바라밀행이라든지 이러한 것은 미륵보살과 그 다음에 무착 스님 그 다음에 무착 이후에 그런 수많은 제자들에 의해서 바로 그런 실천행에 대한 그런 가르침 수행 체계와 그러한 가르침의 법통들이 이어져 왔다고 할 수가 있습니다. 그래서 심의의 그 견해에 대한 가르침의 법통은 용수보살을 위시해서 이어져 내 계승되었고 그 다음에 이러한 광대한 그러한 그 광대행 실천행의 수행에 관해서는 미륵보살과 무착을 통해서 이러한 그 법통이 계보가 이어져 왔다라고 할 수가 있습니다. 그래서 어쨌든 이러한 두 가지의 그런 그 교리와 그 다음에 교리적인 부분과 교학적인 부분과 수행적인 부분, 실천적인 부분 이 두 가지 모두가 바로 그냥 단순하게 그렇게 그 스승들에 의해서 이어져 온 것이 아니라 바로 어떤 논리에 의해서 논리적인 검증에 의해서 이러한 것들이 존재했다라고 할 수가 있습니다. 그래서 이러한 그 모든 부처님의 가르침의 어떤 심의와 광대 원만행이라는 이 두 가지를 논리적인 어떤 검증을 토대로 이러한 것들이 계승되어 왔기 때문에 그렇기 때문에 특히나 이제 디그나가 진나와 다르마키르티 법칭 보살 이 두 분께서 특별히 이러한 논리적인 검증을 얘기하는 인명학의 저술들을 남기게 됩니다. 그래서 날렌다의 어떠한 법통과 어떠한 그 계보 공부는
바로 이러한 모든 어떤 부처님의 가르침을 근도가 세 가지로 나누어서 이것이 모두 논리적으로 어떤 식으로 이치적으로 어떻게 성립하고 성립하는지를 얘기하고 그것을 중시하는 것이 날렌다의 특징이라고 할 수가 있습니다. 그래서 부처님께서도 이러한 어떤 논리적인 그런 논리를 강조하는 것은 단순히 날렌다의 그런 고유의 전통이라기보다는 부처님 그 당신께서 이미 이러한 말씀들을 하셨습니다. 비구들이여, 금을 다루는 사람이 그것이 순금인지 알아보기 위해서 금을 불에 태우고 갈아보고 하는 그러한 것처럼 나의 말을 비구들이 그것이 진짜인지 아닌지 검증하고 분석함을 통해서 그것을 받아들이지 단순히 부처가 한 말이라고 해서 그것을 무조건 받아들여서는 안 된다라고 말씀을 하고 있습니다. 그래서 물론 그 모든 종교는 이제 신앙을 얘기를 합니다. 신앙을 얘기할 때 믿음을 얘기할 때 이유 없이 아무런 이유 없이 그냥 그렇겠지라고 생각해서 단순하게 믿는 믿음과 그리고 이러저러한 원인 그 다음에 논리적인 어떤 검증을 통해서 이러이러한 연유에서 이것이 분명히 가능하구나라는 확신을 통한 그러한 믿음들을 또한 가질 수가 있습니다. 그래서 불교에서는 이러한 신심들이 더욱더 중요하다고 할 수가 있습니다. 그래서 이러한 그 신심들은 바로 지혜가 뒷받침되어야지만 일어날 수 있는 신심입니다. 그래서 불교에서는 그것이 신심이든 간에 자비이든 간에 간에 모든 것이 지혜가 먼저 뒷받침 되어야 한다고 할 수가 있습니다. 그래서 이렇게 이제 논리적인 어떠한 검증과 이치로서 그것이 성립하는지를 굉장히 중요시 여기는 것이 바로 불교라고 할 수가 있습니다. 그래서 어쨌든 부처님께서 이제 그러한 이러한 말씀들은 실질적으로 각각 중생들의 법기 이제 근기들의 어떠한에 따라서 중생들의 근기와 성향과 그 다음에 바램 이러한 것들에 따라서 다 다르게 부처님께서 이제 법을 대기설법을 하셨다라고 할 수가 있습니다. 그렇기 때문에 이러한 것을 우리가 가운데서 어떠한 것들을 받아들이고 안 받아들이고 하는 것은 그것이 단순하게 부처님의 말씀이라는 이유로서 그것을 구별하는 것이 아니라 바로 논리적인 검증을 통해서 이치로서 그것을 우리가 받아들이고 그 다음에 이해해야 한다라는 것입니다. 이런 의미에서 앞서 얘기한 바로 인명학에 관련된 저서들이 굉장히 중요하다라고 또한 할 수가 있습니다. 해심밀경에서 이제 앞서서 이제 그 초전법륜과 그 다음에 중전법륜 두 가지를 얘기를 했고 부처님의 삼전법륜 세 번째 법륜은 이제 그 가장 대표적인 것이 해심밀경이라고 할 수가 있습니다. 이것은 또 다른 말로는 분별법륜이라고 할 수 있습니다. 왜 분별법륜이라고 하는가 하면 이전에 그 중전법륜에서 이제 볼 때는 색을 비롯해서 이제 일체 종지까지 그러니까 모든 제법이 무자성이라고 얘기를 하고 있습니다. 그렇지만 제법이 무자성이라는 것을 얘기를 했을 때 그러한 것을 그대로 말씀 그대로 받아들일 수 없는 그러한 중생들 근기들이 존재한다라는 것입니다. 그래서 무자성인 것을 그대로 받아들였을 때는 받아들이지 못하는 그런 근기들은 이러한 무자성의 어떤 가르침을 통해서 잘못하면 단견에 빠질 수 있기 때문에 그래서 그런 중생들을 위한 가르침이 바로 삼전법륜 제세 번째 법륜이고 그래서 이것을 다 무자성 제법이 무자성이라고 하는 것이 아니라 세 가지를 분별해서 얘기를 하고 있기 때문에 분별법륜이라고 하는 것입니다. 그래서 이 세 가지라고 하는 것은 변계수집성과 그 다음에 의타기성 그 다음에 원설실성 이 세 가지가 세 가지를 통해서 변계소집성은 실체가 어떤 자성이 없고 두 가지 원설식성과 의타기성은 어떤 그런 그 자성이 본성이 존재한다라고 분류해서 분별해서 말씀하시고 있습니다. 그래서 이러한 것 예를 들어서 의타기성이라는 것은 원인과 조건에 의해서 형성되는 그러한 것이고 그다음 원성실은 이제 궁극적인 어떤 진리라고 했을 때 이러한 것들이 실체가 없다 자성이 없다라고 하면 그것을 잘못 받아들여서
아, 아무것도 없구나라고 하는 그런 단견이나 어떤 좌절감을 가질 수 있는 그런 견해에 빠질 수 있기 때문에 이런 위험으로부터 보호하기 위해서 그런 중생들을 제도하기 위해서 바로 중전 법륜, 아, 삼전 법륜인 분별 법륜을 말씀하신 것입니다. 그래서 어쨌든 이러한 어떤 차이점이 있습니다. 그러니까 부처님께서 그러한 대자들을 중생들 가운데서도 그 중생들의 가지고 있는 어떤 지혜의 수준, 어떤 지식 수준이나 지적인 수준이나 근기라든지 아니면 어떤 마음, 그 사람이 가지고 있는 어떤 소심함 혹은 대범함, 이러한 여러 가지의 그런 차별성들이 존재하기 때문에 그러한 다양한 가르침을 하셨고, 뿐만 아니라 견해의 철학적인, 교학적인 입장에서 봤을 때도 그런 지혜의 차별이 있기 때문에 네 가지를 얘기를 하고 있습니다. 그것이 이제 일반적으로 알려져 있는 설일체 유부, 그 다음에 경량부, 유식, 중관, 이렇게 네 가지로 구별하고, 그 다음에 그런 그 마음의 어떤 그 발심의 어떤 정도에 따라서 성문, 영광, 보살승 이렇게도 하고, 그 다음에 대승, 보살승 가운데에서도 또한 형교, 밀교 이렇게 해서 또한 나눌 수가 있습니다. 부처님을 따르는 이들, 불교들이 가지고 있는 그러한 지혜의 정도이나 마음의 어떤 그 정도에 따라서, 그리고 근기와 이러한 바램에 따라서 이러한 다양한 길을 법을 보이셨다라는 이러한 부분에서 우리가 얻을 수 있는 교훈이 있습니다. 어떠한 그 교훈들을 얻을 수 있는가 하면, 바로 설법자는 하나이지만 여러 가지 그 대상에 따라서 대기설법을 했던 것이 불교 안에서도 존재하는 것처럼 하는 것처럼 지구상에는 여러 다양한 종교가 존재한다라는 것입니다. 그래서 그러한 다양한 종교가 존재한다라는 것은 여러 많은 그 사람들이 가지고 있는 성향과 근기가 다르기 때문에 그러한 연유로 인해서 그러한 종교들이 존재한다라고 생각할 수 있다라는 것입니다. 물론 논리적으로 얘기하고 이치적으로 얘기하자면, 이치적으로 해서 얘기해서 설일체 유보다 경량, 중간의 논리의 입장에서, 중간 철학에서 입장에서는 설일체 유보다 경량부 유부가 이치적으로 모순되는 부분이 있습니다. 그렇지만 그런 이유로 설일체 유부와 경량부와 유식은 안 된다라고 할 수가 없습니다. 왜냐하면 부처님께서 이러한 그 설일체 유부나 경량부나 유식의 그런 견해들은 중생 각자의 근기와 성향에 맞기 때문에, 그들에게 도움이 되기 때문에 그러한 필요로, 그러한 목적으로 인해서 부처님께서 직접 말씀하셨기 때문에 우리가 그런 것을 존중해야 하는 것처럼, 이 지구상에 존재하는 그러한 어떤 종교들도 그 각각의 사람들의 어떤 그 성향이나 아니면 바램들, 근기에 의해서 그것이 존재하는 것이고, 그것이 도움이 된다라는 이유에서 그것을 존중해야 된다라고 하는 것입니다. 그래서 물론 그런 지구상에서 존재하는 그런 종교들 가운데서 창조주로 인정하는 종교들 가운데서는 아트만을 인정하는 유아를 얘기를 하고, 그 다음에 여러 가지 모순된 점들을 불교의 입장에서 보면 분명히 가지고 있습니다. 그렇지만은 그러한 것이 논리적으로 그리고 철학적으로 문제가 된다고 해서 그것을 배척하는 것이 아니라, 그것이 인류에게 도움이 된다라는 그러한 이익들을 우리가 반드시 인정해서 그러한 모든 종교를 귀중하게 생각하는 그러한 마음들을 반드시 가져야 한다고 생각을 합니다. 제가 이것에 대한 어떤 비유로서 항상 하는 것이 약에 대한 비유를 합니다. 약이라는 것은 모든 사람에게 맞는 약이라는 것이 없습니다. 그 약은 그 사람의 각각의 병의 상황과 증상에 따라서 그 약이 그 사람에게 최고고 그 병을 낫게 할 수 있는 그거인 것처럼 종교도 그와 같다라고 할 수가 있습니다. 그래서 불교에서 얘기하는 그러한 어떤 교학적인 부분, 물론 날렌다 법통에서 얘기하는 그런 그 논리적인 어떤 교리나 철학들이, 물론 이것이 굉장히 특별하고 아무리 좋다고 하지만은, 물론 이러한 것들이 또 맞지 않는 사람들에게는 전혀 도움이 되지 않는다고 할 수가 있습니다. 그래서 그것이 아무리 이치적으로 맞고, 그다음에 그것이 굉장히 심오하고 깊이 있고 있다라고 해서 그것을 최고라고 한다 하더라도
이것이 그 각자에 따라서 그것이 도움이 되지 않을 수도 있다라는 것입니다. 그래서 제가 하고 싶은 얘기는 그 앞서 얘기했던 이러한 연으로 종교인으로서의 그런 모든 종교가 귀중하고 화합해야 된다라는 그러한 얘기를 하고 싶습니다. 아야. 예. 그리고 이제 종교에서 그러니까 신앙을 할 때는 자기 종교를 신앙을 하고 그 다음에 다른 종교의 종교는 존중해야 되는 그러니까 신앙과 다른 종교에 대한 존경과 존중은 반드시 구별되어야 할 것입니다. 아야. 리그베 젠이 그게 있는 땅을 파비하듯 소 제마도 룽섬리야 소운 제기 매바디 데 날렌데 캐바디디 슝도 스타나 사비사리 에네 캐바 지지긴 파소 리베 젠이 윤디 에네 소소스 더죽디르마 순 윤디 까파자 먹샤도와 자드리 윤디 바다 나와트 온주근알이야 단주 레제 쯔르 차베시 맞아 남주신이 티니데 개디 티니 남으로 시작하나 신순 지구를 주는 예밤에 있잖아 자 다디 슈구데 랑가 달라 차다 티신도 신이 달라 추가 도고니 있어 티신 되자 콘도 남세데 남주반의 뉴도 저한 주르스잖아 다 간다 단주 다 캐버슨 제시베 단주 나로라 지기지기 지금 깎아 뛰는 잡아 챈 잡아 챈 디디 잡아 장장게 좀 말이스 디디 안주 타바 타발라 개신행이 아니 머리가 치즈로게 딱로 차라 디디 세야가 된다리야 뭐니스 담배 된다디 실사고 돌이야 땅 펌는 게 아레스 아 자 디디 인도산에 그 남주 토비야기 객층에 개진 아니 미시보 차라디디 세야지 소유도 전에 미시베 지 가서 우리 보게다 대셰 미시보 참여직도 되긴 대셰 치즈로 여바 대셰 논주 여바디디 세고로 봐스 때 가고로 봐스 자디네 인도 전에 지 미시보 참모디마 땅을 퍼윈도 전에 미시보 락바 잠리야 몽제 여대바다 드주 테디니 견주 셰체 디즈베 까고레스 신신 집을 주는 니바메스 딱견 가르슬럽나 견 컨드스 여르슬럽이나 랑게 달라 차다 디신도 신이 달라 초가 똑바니스 셰니 아 가서 그렇게 응원도 된 예리기 아니 되든 두야가 된다라 패배 삼바 로 수르 내베 터네 제바제니 각자 과리스 다 랑쇼다 신쇼게 랑다 총징기 터네 지금 소수 아니 룩디베 두야서로 지금 신리야 아니 지금 다신 랑다 신신 랑쇼다 신쇼신 배 여러 체체 아니 테스 신쇼서 테스삼 균질을 제리 아니 가야서로 제베이나 차단과 왕충벌이 아니 디니 가소리 시와 코아로 코야기 로도 폐용구리 차단 폐용구리 딘런주리 디송도와 지나다 디 야차를 캐시부사시자 그게 로 수루 내뱉어네 제바치에니 각샤치야지 로 초수 흐르면 각샤치야지 디 야차 곡도가 제상가다 날린지 캐와 지지기다 가서 우리 벽에 옆에는 토미기 두에 날이야 아니 또 지금 우메 다와 사고를 두에 아니 타니에 두에 장제 미시베 우메 다와리야 차다리 신수 가보죠 세우셔요 다가는 지금 우모바 낭세기에 아니 지금 베놀로벨 랭덴더 산지 장가 바랄데야 가보여야 돼 아니 반든 더 잡에 에야 산지장 그 루티파 존니 아니 랭댕이 가고지 못할래야야 바 가서 우리 벽에 가봤지 이 정도 다음 날 신기 아니
온주베 주거랑 지나리야 아니 내된 초조도 인인로 소관남 아니 대권이 된주고 대권이 배 타녀도 옆에 장전 미시브 텔리야 아니 가서 우리 벽에 또 직난 안제 진진들 아니 된주고 대권이 빵삼 시에나 대다도 마우스 그러면 인인데 그러면 아니 담아봐라 자들이 그러면 내된 초조 아, 디디니 테코나니 신도 차와디 투모드 지나고리야 이제 롤라 가서래 또 공부 못 주셔지 빵을 해진 들 송도가 야 자 디디 마데베티 이야기 김세 말와 공원에 다녀 로 소르 내베던 또 셰 송대어 자 다들 인도산에 당아 데디션 인도죠 안데디 가사지 저것 어느 시면 다 수수수 쇼로 같이 거의 어떤데 아니 뭐야 이제 불급 쓰겠지 누구 당구 내자 어 저 장세 한테 들매봐 취미 집에 장신 쇼루 지사디 루탕 분주디 제 공공 제출 나비스 키 가 뒤줄여 어디 어디 벌거 쓰시더다 취미 집에 장신 쇼루기 랭이 쉐베 캐벌 마시징스 자 산지에 쳐다 아니 산지에 쳐봐 마인베 쳐봐서 지금 떠주 송야 떠주 자기 캐버디 마셔봐 대네 산지에 쳐가 난리 태고 치중 이 캐버를 미셔봐 태고 침배 난리 아지 태고다 파르도 침배 아니 투무도 투무 마인베 캐버스 십주 차와 마셔네 캐버 소디디 시과 캐시브리 디디 마치 캐브르 소 치시 마시 바르스 아니 산기 템바 차르스 라비아 진나 친앙 다 템바 니데 아니 산기베 남베 쳬데베 차르스 아 다가는 신기 나와 산기베 쳬게 나네 왜 배날린데 주지 그 태고 첨부 차르스 아 디 남제네 아니 캐버도 도지 태버디 아니 겐딩 겐텐남지 중업에 초레스 아니 리그베파 샤바체니 네버니버지 메바 아니 초레스체네 마왕 타바삼레스 그래서 담복해요 다 타바삼이드잖아요 김제 야마로 김제 믿으잖아요 메 한번 사지기 때 마르지지들이 야그리슬로나 어 이버서 주데그래 야 미신다지기 때 마르드리슬로나 어디에 면으로 삼체데그래 디밀 루부추나 거지사들이 미싱의 미즈 아니 미지기 카데버로 시에 지금 한번 서로 시에지 지금 시에 이르잖아 어 디에면도 자디 루부추나 거지사 리베 짜바체네 베디 네버터버 저이나 소스 짜바체네 미나자로 참마샤바체네 투중기 시로자로 참마샤바체네 섬중기 시로고 양의 양도 젠 어느 젠 귤 자니 냐지께 인도산에 어다 이미초베 타바사리 용그로와 사디리 인도 주구초지 마왕 타바삼 스튠젠메베 타바삼 젠 루교 마레스 다디 주구데 디치 깨기 로준 듄덴 다 남다 리그베 로준 믹정라스 남다 룽기 로준 믹정송도가 셰송베 실신의 룽상을 깨우치베 있나 남다 룽기 로준 믹정으로와 때면 롱든 리베 첸 소니 리베던 로그베 인도잖아 남다 리베 로드 믹 정라스 패지 거에 끼어버 미네베 담벤나라 네바탐 부철사디 에 앞서 얘기했듯이
그 이치로서 그것을 분석하고 논리적으로 그것을 분석한다라는 것은 바로 단순하게 그 부처님의 말씀이라는 이유를 말씀이라는 것을 이유를 대거나 근거로 대지 않는 것이라고 할 수가 있습니다. 그래서 이런 많은 어떠한 그 논사들께서 지자들께서 여러 가지 어떤 견해에 대해서 부족하고 부정하거나 논박하는 그러한 부분들을 우리는 여러 논서 곳곳에서 볼 수가 있습니다. 특히나 이제 월칭보살께서는 어떠한 말씀을 하셨냐면 이러한 그 부단한 어떠한 그 논쟁과 그 논박의 일련의 과정들은 단순하게 자신이 가지고 있는 견해들을 세우고 그 다음에 그러한 논쟁에서 이기기 위한 것이 아니다. 그래서 논쟁을 위한 논쟁이라는 것이 아니라 우리가 궁극적으로 얻기 위한 그 지향하는 바인 해탈을 얻기 위해서 이러한 해탈이라는 것은 이제 그 해탈이라는 것은 무명 즉 전도된 그 사견을 낱낱이 없앰으로 인해서 해탈을 이룰 수 있기 때문에 그러한 연륜에서 바로 이러한 끊임없는 어떠한 그 논쟁 쟁론을 한다라는 것입니다. 그래서 우리가 그 무지를 가지고 있고 이러한 무지에는 여러 다양한 것이 있습니다. 미세한 것도 있고 거친 것도 있습니다. 그래서 이러한 그 전도된 어떠한 그런 사견 견해들이 잘못된 것이라는 것과 오류라는 것을 없애기 위해서는 바로 이러한 전도된 견해와 반대되는 어떤 바른 견해를 세워야 하고 이러한 바른 견해를 없애기 위해서는 끊임없이 그러한 어떤 논리적인 검증을 통해서 논쟁을 통해서 이러한 것들을 없앨 수 있다라는 것입니다. 그래서 앞서 얘기했듯이 이제 일시적인 어떠한 그 목적인 증상생 선취에 태어나는 것과 궁극적인 목적인 해탈을 이루기 위해서 이러한 어떠한 그 논리적인 이치적인 어떠한 그 성립들을 이치적인 어떤 그 분석들 참고들을 해야 하는데 이러한 이치적인 어떤 그 분석과 참고들을 하는 가운데서 중요한 것은 바로 그 열린 마음 한쪽에 치우치지 않는 열린 마음을 가지고 있는 것이 무엇보다도 중요하다고 할 수가 있습니다. 우리는 일반적으로 어떠한 그 생각들을 견해들을 대했을 때 이것이 나와 비슷한 어떤 부류이거나 내 쪽에 있는 사람들의 얘기거나 혹은 다른 편에 있는 사람들의 얘기라고 했을 때 그것을 이분적으로 나누어서 나와 관련 있는 것에 대해서 쉽게 우리가 받아들이고 그다음에 그 나와 다른 어떤 그 적대시되는 그런 다른 편에 있는 것들에 대해서는 받아들이지 않으려고 하는 것입니다. 그래서 우리가 이치적으로 어떠한 것을 견해들을 받아들이고 받아들일 때 자타에 대한 어떠한 그런 편견 이러한 것들로 인해서 받아들이고 받아들이지 않는다면 실질적으로 이러한 것은 뭐냐면 우리가 어떤 그 내 것에 대한 어떤 집착과 그러면 그리고 그 타인에 대한 다른 편에 대한 어떤 미움 그 미움에 대한으로 인한 그런 것이라고 할 수가 있습니다. 그래서 우리가 어떠한 것을 취할 때 있어서 받아들일 때 있어서 그것이 집착과 미움에 의해서 그것을 받아들이고 거부하는 것인지 하는지 보아야 될 것입니다. 그래서 만약 그것이 집착과 미움에 기인해서 그것을 받아들이는 것이라면 그것은 잘못되는 것이라고 할 수가 있습니다. 그래서 이러한 두 가지를 우리는 구별해야 할 필요가 있습니다. 그래서 단순하게 어떠한 것을 받아들일 때 그것을 열린 마음으로서 이치적으로 논리적으로 이것이 합당하다 합리적이다라고 했을 때 그것을 받아들이거나 아니면 이것은 열린 마음을 통해서 합리적이지 못하기 때문에 이것은 받아들일 바가 아니라고 해야 하는 것이지 편견으로서 받아들이고 편견으로서 받아들이지 않는 이 두 가지를 우리는 구별해서 생각해봐야 될 필요가 있습니다. 그래서 무착보살께서도 이제 그 무착보살 아상가의 그 저서에 보면 중간의 어떤 사상들을
그 무차하게 그런 그 나름의 견해로서 유식의 견해로서 중간에 그 견해들이 단견에 빠질 단견에 내 그런 견해이라고 반박하고 하기도 합니다. 그리고 또한 그 중간파 가운데서도 이제 그 청변의 경우에는 이제 그 부다빨리따 불호 보살의 그러한 견해들에 대해서 반박하기도 하고 그리고 월칭의 다르마키르티의 경우에는 다시 어떤 불호의 어떤 견해들을 옹호하고 청변의 견해들을 반박하기도 합니다. 그래서 어쨌든 이러한 그 일련의 과정들은 자신에 있는 어떤 그러한 것을 새를 세우기 위한 그러한 것이 아니라 바로 그런 열려 있는 마음으로 오로지 그 논리적 논리성의 근거에서 이러한 여러 가지 어떤 논쟁들이 오가는 것입니다. 그래서 또한 그 물론 이러한 분들이 굉장히 훌륭한 스승들이시지만은 이제 월층보살의 입중론의 자석에 보면 이거 주석서에 보면 그런 얘기가 있습니다. 이러한 그 세친과 세친을 비롯한 이러한 그 스승들의 논사들의 그러한 그 견해들이 자성을 인정을 하고 또한 자성을 인정하고 있기 때문에 이것은 바른 견해가 아니라고 그렇게 논박하는 부분들이 있습니다. 그래서 이러한 그런 것들은 바로 특히 이제 그 어떤 논리적인 어떤 그 검증을 통해서 그것이 이치적으로 맞는지 않느냐에 입각해서 말씀하시고 있는 것이라고 할 수가 있습니다. 그래서 실질적으로 우리가 뭐 소승보다 대승이 훌륭하다 혹은 대승에서의 날렌다의 법이 훌륭하다 혹은 금강승에서 금강승의 그러한 그 수행이라는 것이 굉장히 뛰어나고 이제 그 굉장히 수승한 그러한 가르침이다라고 얘기할 때 그것이 그러한 얘기들이 단순하게 정말 그것에 대한 어떤 왜 그것이 뛰어나고 왜 수승하고 그것이 왜 그 특별한 것인지에 대해서 우리가 이치적으로 논리적으로 집요하게 분석하고 그것을 사유함을 통해서 아 이런 이유로서 그것이 뛰어나고 수승하고 훌륭하다라고 생각하지 않는다면 그냥 그것은 단순하게 그냥 그렇게 믿는 것일 뿐입니다. 그래서 우리가 그 이런 얘기를 합니다. 확신을 가지고 있지 않으면 자신의 어떤 논리적인 검증과 어떤 그런 것을 통해서 자신 나름의 어떤 확신을 가지지 않는다면 우리는 어떠한 현상이 계속 일어나게 되냐면 말을 아주 그 언변이 뛰어난 사람들이 아 이것이 더 좋다. 그리고 이런 것이 있다라고 하면 그 사람들의 말을 따라가게 됩니다. 그러면 바로 어리석은 사람이 사람에게 우리가 이리저리 이끌리게 된다라는 것입니다. 그렇기 때문에 중요한 것은 단순하게 어떠한 것을 이해하는 것에 그치는 것이 아니라 이해함으로 해서 이해하는 것에 그치는 것이 아니라 그것을 거듭거듭 사유하고 분석함으로 인해서 아 논리적으로 이치적으로 아 이럴 수밖에 없구나라는 자신 나름대로의 어떤 사유를 통한 확신 그리고 그러한 확신을 또 가지고 수행하면서 그것을 체험했을 때 그것을 체득했을 때 바로 그것의 훌륭한 어떤 점과 그것이 뛰어나다라는 것을 확신하고 되면 더 이상 다른 사람들이 이러한 것이 좋다 이러한 것이 더 낫다라는 말에 이끌리지 않고 자신의 어떤 그런 중심을 잡을 수 있게 된다 할 수 있습니다. 죄송아. 응야. 다 돼 한다. 나 가서 지시지 나리야. 류당부. 너를 류당부 하라. 야. 나 정말 교통사. 가. 죄송합니다. 마지막에 존자님께서 가죠. 중요하다고 하신 얘기를 제가 빠뜨렸습니다. 그래서 그 밀교 가죠. 가. 또 슬라스. 아니. 그래서 이제 그 밀교에 보면 밀교의 이제 그 나림 비밀도 차제론에 보면 이러한 개송이 있습니다. 이치로서 우리 그 자타의 어떤 그 교의에 대해서 그 교의가 가지고 있는 장점과 단점
이러한 그러니까 외도와 내도의 그런 차별성을 구별하지 않거나 그리고 이러한 이치로서 대소승의 어떤 차별 그리고 밀교와 현교의 그런 차별 현교와 밀교의 그런 공통적인 부분과 그 차별성들을 낱낱이 제대로 구별하지 않고서는 이러한 그 부처님의 가르침에 진정한 가르침에 들어갈 수 없다 없음을 얘기를 할 수가 있습니다. 그렇기 때문에 종카파 대사께서 여보게 지혜를 일곱 가지 지혜를 가진 이들이여 그러니까 지혜의 눈을 키워서 지혜의 눈을 떠서 진정한 부처님의 가르침에 확신하는 그러한 확신들을 구하라라고 종카파 대사께서 말씀하셨습니다. 응다. 다디안다 티미 리베 랑신 슝루 기 랭니 샤바사티 다디안다 이게 이마 샤바이마 껴인도잖아 뚜뚜뚜뚜뚜 제 송도와 다 당할 때야 안다 지금 거봐 되겐기 응 쳐봤어 패지 암조파 까드는 야고야래 그래서 이제 그 이치로서 자타의 교위에 그러니까 외도와 그 내도의 그런 그 장점과 단점의 차별성을 구별하지 않고서라는 이 구절에 대해서 이제 설명을 한다면 여기서 이제 외도들 특히 창조주를 인정하시는 분들은 이제 여기 그 외도의 그 가르침의 단점을 얘기를 해야 되기 때문에 길을 막으십시오라고 말씀하셨습니다. 내가 이슈 철저시 야오시야오시자래. 그런 낭배 꼼다 낭배 쉬는 송시배 꼼다 뜻도 지금 아니 지금 아주 잠바든 인지 수업에서 통화사 시그리. 저는 님이 지금 동니 걸기지 되게. 다들께서 뭐지 아슬아이. 제 랑그 주도 여말했어. 티 산지에 처와 랑이 상담하지 뭐도 근데 랑디 주도 여말에 그래서 뭐 찌슬이 티 샤고야디 나 지 뜨는 주었으니 드는 샤인도 자네 아니 직전 거보보 배 떡지 랑 가서 직전 거보보 다 그 기부는 자 다 딱보는 중기 기부 지기다 되게 알아 다 들는 거로 저서 소수피게다 최 이슈 최시하게 냠냠 쌍거르디 단 지득고바 군조를 찌지고 대박고 위아래 산다데 얀나나 야고미도와 세상에 코로나 드슬라비 세상에 대대를 차시하네 대디마 샤바 디샤바마 레인두자네 지득고바 본도야겐 기 에네 그게 대 나와 마다네 야거래 에 다 들려야 나 아니 이게 다데 디도와 ngaranzu da dewa da dungen siya di eni gyumi gyemi le chungbaji yinani da bezu shakagami duwa bena ne chik chung ne di gyumi gyemi le chungwa yinan da sudab yoke yomarwa ko ne chungwa rin da agarwa da gyumi duwa da gyumi gyemi le chungwa yin meba che gyuji le chungwa che da gyu di dagbe gyu le chungwa resi laba yinan yaa dewa yomarwa Pena nai ji gyu le gyuwan zhuya mewa yin na nai le gyuwan zhuya yungu marwa. Nai chaya yungu marwa. Nai ji gyu le gyuwan zhuya ji yuwa yin du tei kiewe zhivu nai teye gyuwan zhuya yungu yarwa. Chisan zhivu te gyuwan zhuya yuwa shangazu tong de du tei gyu di gyuwan zhuya yuwa gyu ji yungu uru mawa gyuwan zhuya mewa takwe gyu ki yongshin marwa isi. 다 독신 가인 거야래. 견 독신 거야래. 다 지든 거 보고 샤베이나 지든 거 보고 캠바 털도 자와 털도 누가 털도 얘들 지기 다 저물린데 꺼버래. 다 저물린데 녀가 싶시도. 다 녀가 지든 바 털도 군조랑 꺼버서 쳇드즈네 마데르시도가. 아니 군조인이 캔즈 뉴스 그 더니 지제 캔즈 뉴스 그 더니 젠 지기니 배 동행이 배 풍부 있는 지대도 꺼버렸다고 전에 마대시도가 진짜 하다 디디 안다 견도 지가 도스 지기였단 상계의 최후단에도 상당한데 다 된대인데
디안들 파워 톰이 뭔가 근데 난리야 겐숨샷에 요메베겐 미닥베겐 뉘베겐 다 두스니 용그레스 요메베겐스는 지금 거봐 근조기 로이 요원을 저타네 지금 거버레스 전에 다 디니 마레스 다 디스네 겨요르바다 겐둘린 것도와 다 디네 미닥베겐스 두르니 교체네 메데바 따도 배 교회진 대등에 따고 심베이나 디네 드브 교나서 예도베 용식 말이스 딘제 인디 미닥베 땡게 용거레스 다 미닥베 겐세네 베 둘은 교원저야 예도바 상게 초 말이스 드브 정신스네메도 드브 지 나바도 제스트 뭐식 주시고 그레스 자 딘제 인디자네네 가사티 요함에 베게 메다베 베게 아니 뉘베겐신에 드뷰 캐버 컨디지 요데바티 게토야게 뉘베 요데바치기 주직 제고레스 어디 송도가 자다 딘제 인디자네 아니 둥에 세야디 참물로 민드버지 둥에디 장 자줄 되네 용기야레 둥에 민드버지 민드신도 아니 장 자줄 동행이 자주 먹었지 동행이 쭉 자주 먹었지 딱 가려서는 마시바 먹고 중얼했어 미시베 중얼했어 도우세네는 땡땡아 주니까 너한테 소용 없다고 질렀다 제가 아는 그 타 종교인 중에 특히 이제 그 기독교인 중에 예, 이런 그 휘스한 중에 이런 사람이 있었습니다 굉장히 그 수행을 열심히 예, 하고 나름대로 이제 그 불교에서 얘기하는 자비나 사랑에 대해서도 깊은 관심이 있었습니다. 그 사람이 어느 날 저한테 공성에 대해서 emptiness에 대한 질문을 했었습니다. 그래서 제가 그때 이렇게 대답을 했습니다. 공성에 대해서는 너하고 상관이 없으니까 나는 그 질문에 대답하지 않겠다. 제가 이렇게 말한 이유가 있습니다. 왜냐하면 불교에서 얘기하는 공성이라는 것은 다른 말로 의지에서 존재하는 연기를 의미를 합니다. 그 사람들이 얘기하는 그 하나님이라는 것은 저절로 생긴 자생이고 그리고 영원 불멸한 그러한 존재라고 할 수가 있습니다. 그래서 그 연기의 그런 공성에 대한 얘기를 하게 되면 그러한 영원 불멸한 존재를 부정하는 할 수밖에 없습니다. 그래서 그 크리스찬에게 있어서 바로 하나님에 대한 일념의 그런 그 마음, 신앙이 굉장히 그 사람에게 중요하기 때문에 공성을 얘기하게 되면 그 사람의 신앙에 해가 되게 되기 때문에 제가 공성에 대해서는 알려고 하지 말라라는 그러한 얘기를 했었던 적이 있습니다. 그래서 어쨌든 우리가 그 행복과 불행이라고 하는 것은 바로 이러한 그 연기 원인과 조건에 의해서 바로 생긴다고 할 수가 있습니다. 병이라는 것을 예를 든다면 병이 생기는 것이 원인과 조건에 의해서 병이 생기고 또한 그 병의 원인과 조건들을 알고 그것을 해결함으로 해서 병이 나아질 수도 있습니다. 그랬을 때 이러한 그 현상계에 있어서 예를 들어서 모든 것이 이제 불교에서는 원인과 조건의 인과성들을 인과 법칙들을 얘기를 하지만 그런 그 창조주를 인정하는 그러한 데인 것은 이제 궁극적인 그 현상계의 원인들이 바로 영원 불멸한 어떤 변화성을 가지고 있지 않다라는 것입니다. 근데 앞서 얘기했듯이 병이라는 것을 우리가 비유를 예를 들었을 때 만약에 그 원인의 그 병이라는 것이 계속적으로 이제 변화성을 가지고 있기 때문에 그러한 그 원인 또한 그러한 변화성이 존재한다라는 것입니다. 예를 들어서 병의 원인이라는 것이 변화성이 없다면 무상한 것이고 무상하지 않고 고정된 것이라면 병이 생겼을 때는 결코 병이 나을 수가 없다는 것입니다. 그래서
이러한 그 병의 어떤 그 변화를 보인다라는 것, 결과의 변화를 보인다라고 하는 것은, 변화성을 볼 수 있다라는 것은 그 원인의 원인도 변화성을 가질 수 있다라는 것입니다. 그래서 이러한 그 인과에 대한 얘기를 통해서 바로 외도들이 얘기하는 그러한 그 영원 불멸의 어떠한 주체라든지 창조주의 그 모순, 오류들을 불교 입장에서 얘기를 하는 것입니다. 또 한편으로 생각을 해보면 하나님이 창조주가, 창조주라는 것은 전지전능한 그러한 그 전지전능한 그러한 분이라고 우리는 얘기를 합니다. 그렇다면 그러한 전지전능한 분이 이러한 그 우리가 현재 살고 있는 현실에서는 많은 어떠한 문제점과 어려운 부분들이 있습니다. 그렇게 온전히 사랑이고 전지전능한 사람이 분 대상이 왜 이러한 그 문제들을 만들게 되었을까? 그래서 이러한 부분들이 이제 그리고 그렇다면 또 이러한 그 없어질, 앞으로 변화 없어질 그러한 그 것들을 왜 이유 없이 만들었을까? 그러니까 이러한 것을 이치적으로 생각을, 논리적으로 생각해서 봤을 때 불교의 입장에서는 이런 창조주를 인정하는 하는 종교가 가지고 있는 교리적인 모순성을들을 얘기를 할 수밖에 없습니다. 그래서 불교에서는 이제 그 결과를 가지고 오는 원인에 대해서 세 가지를 얘기를 하고 있습니다. 창조주를 인정하는 종교들이 얘기하는 부동인이라는 것이 있습니다. 부동인이라는 것은 창조주의 하나의 생각의 움직임을 통해서 현상계가 발생했다. 그렇지만 이런 것을 불교에서는 인정하지 않는 것입니다. 그래서 부동인이 존재하지 않는다, 않는 것. 그 다음에 두 번째는 뭐냐면 결과인 현상이 변화성을 가지고 있기 때문에, 즉 무상하기 때문에 그 원인도 무상한 어떠한 그 변화성을 가지고 있는 것이라는 것입니다. 그래서 무상인이어야 되고, 그리고 세 번째는 뭐냐면 그 결과를 가져올 수 있는 그러한 그 잠재력, 힘, 그것에 상응하는 그러한 원인 이라는 것입니다. 그래서 불교에서는 이 세 가지의 원인에 대해서 이 세 가지를 얘기를 한다고 할 수가 있습니다. 앞서 얘기했듯이 우리는 고통을 원치 않습니다. 하지만 우리가 이러한 고통은 우리의 행위에 의해서, 업에 의해서 우리가 겪게 되는 것입니다. 우리가 이렇게 고통을 원치 않음에도 불구하고 이러한 고통의 원인인 잘못된 행위, 업을 짓는 것은 왜 그런가 하면 바로 무지 때문에 그러한 것들을 한다는 것입니다. 그래서 이러한 일련의 과정들을 얘기하는 것이 바로 12연기라고 할 수 있습니다. 저자다 디디 안에 양자지 주인되어서 저자에는 지가셔야 변한 내 가셔야 매 심에 당고야 내 가셔라 참에 당고야 용도가 제가 거라 류기 중에 감도 뛰니 매사고 난신 제가 어디 간다 심에 당고야기 내들라 심에 당는 평거로 참에 당는 평겨버로 자다 뱃딘의 지체니 소소 감도 매배 체벌 나서 이봐 인두자네 감도 매바도 참바지 중원은 그 평겨버로 감도 매바도 마성도 평겨버로 자다 안다 전문지 디가리야 미 동주 뒤주 집에 나왔다 동주 주주식이 다 최대 다 등기 최대임에 최 가서 사번 남자 최대다게 연애 매네 최 남는 지기 연애 매네 간다지다 최배 공부를 잘되기하래 다 되나리야 이슈 최바 폐지 동주 주장지 가지 최바 동주 주장지 힌두 기초와 페이지 그저 있는다 동주 주지잖아 동주 가 주지 다 남배초와 페이지다 동주 니 숨지 여인아 뜻도와 저 사야 십자 납자 주지스잖아 다 동주 너주 주지신 거야 그다 사디디 로똥자 좀 두스 대버와
다둥이네 망원발에 종주 하람 로 자자 먹고 싶어 동라치 도스 대그로다 사진에 있는 자네 낭베 좀더 떠주지디 다 다가는 신기에는 나머랑 날 차시하네 지금 빨리 죽이디에다 야 지금 레자 죽이 잡이나 레자 죽이디디 그 자체지 여러다 뒤에 준수시도 빨리 죽이를 매마자 싸우는 의미도가 빨리 죽이를 얼마나 전에 니고 리베팅에다 어배 태워제 지수이라지 차려 다가는 신기에 디 레자가 죽이 나를 차시하네 선자배 다 지금 우모배 다 전에 여태베디디 선자배 다를 리베트하는 제인도 개도 먹고 싶지 않았디 이네 뒤제 컴도 매바다 원비 캐벌레 릭직레 시바 덴주체 아니 치든가 치드자네 시라선이야 팸바여 되듯이 그렇게 카요 라요지기 팸다여 되듯이 용기하노 드리 이르자네 거라 컴도 매바다 뛰니 어다 델라 뒤제 델라 컴도 매바 컴도 매바 캐벌레 따디 잡아여 되듯이 통연 띵예버도 쓰고 시작하지라도 변화하지 하잖아 Nangbei shungdi di koro jang yari, san tida aada shuya di tu tegi, gyan di di ribi jang di zani, gyan di di shayngu yari. Shayngu yari di, ko duja teta tela, eni duru teta te, chuyu di, sawa yudabada, pendo yudabashini zani, di ngayabardu, kansa tela, dewa chungna samashida, dunga mo chungna samashida, loji yuena, kansa teta tela, ji duru kandiji simli ya, shidi yuena, 편도 여도 봤다데 네버도 쓰고 저거로. 저한테 뒤식세. 다한테 대다 대버지 중 나도 퍼진기 두모어도 두모 모임베 캐버로 쏘치시 마시 벌신다. 대버지 중데 쏘쏘 사바자시 중은 샤비아리. 지금부터는 샤베이나 대버충 좀 더다. 대버침 좀 더 쓰시네. 참돈 이후디 대맹 좀 더. 아니 웃음 이후부터 대신 좀 더 쓰는 순교하래. 아, 다이네 대신 받아 태면 받아 조조 삼바 근로리야 다 도인도 자네야. 다와 우마베 다완지 태과 니아랑 태과 인데네. 야 태과 자네 자주 삼바 인데네. 다와 지라마요 다완지네 용구를 보야. 다 드르르베 간다. 아니 태과 지중기다 개발다. 아니 대네 나도 바로도 신비 캐버라. 다 니들이 제 레불 남지 예매기 타네. 다 캐버도 태용기하래. 뒤도 시원도 잖아. 다 남이기 중도 대니 샤베이네 양코로 믹스기 다 캐주 예대부터 이리. 다 면접 용기하래. 사드리 인도 대보시 중 나도 버신기 투모와도 투모인 비 캐버로 소 시신 마치 다 시신 시베스 과리 신. 다 니들 상황로. 디 사물로 점된데 런이 그 숭셔버시다리 딘데 인데 점된데 그 가르스라고 이나 여치신군도 와, 아 점된데 그 가르스야디 마샤버시야 다 리그치에니 이니 여치고 걸어, 어디들이셔 다 어디 어른심이다 루탕부디게 가다지 친한 그 땀바다 남배 땀바 이니 태국 공 동아 디디게 캐벌 시오래 쓰셨다 캐벌 닝두 닝두지 어른심을 누구 당분 나올지 송도가 그건 내가 좀 잘하셔야 돼 다 되게 추운 거 어려울 수 없지 다 뒤에 막 땐도 질래 봐다 냠는 시야 꺼려다 너무 뒤뒤인다 예 예 들리세요 제 목소리 좀 들리세요 예 제가 다시 한번 말씀드리고 싶은 것은 아까 그 병에 대한 그런 그 비유를 했었습니다. 예. 예를 들어서 이제 그 환자의 그 병의 증상에 따라서 예를 들어서 그 약재가 차가운 성질의 약재를 써야 되는 경우가 있고 그다음에 따뜻한 성질의 약재를 써야 되는 그러한 경우가 달리 있습니다. 그러니까 지금 그 사람의 그 환자의 몸 상태와 증상에 따라서 각각 다른 약을 처방하는 것처럼 앞서 얘기했듯이 종교라고 하는 것은
그 다양한 사람들의 그 성향과 기질, 근기, 바램 이러한 것들에 의해서 그것이 존재합니다. 그래서 어떤 부류에게 어떤 종교가 자신의 어떤 기질이나 성향이나 이러한 것들에 맞지 않으면 도움이 되지 않는 것이고 또 그것이 그것이 맞다면 또한 도움이 된다라고 할 수가 있습니다. 60억 인구 가운데서 물론 그 대부분이 이제 종교를 가지고 있고 그러한 종교를 가지고 있는 사람들 중에 정말 진지하게 종교를 접근한 사람 그리고 또한 그렇지 않는 사람 그리고 또 종교의 어떤 실천이나 수행을 하든 하지 않든 간에 많은 대부분의 사람들이 종교를 가지고 있습니다. 아마 그 인도의 그 힌두교 힌두교 인구가 한 5, 6억 그 다음에 이슬람이 10억 그 다음에 크리스찬이 10억 그리고 불교가 한 2, 3억 정도의 밀린 동작지 시그루 밀린 1000 밀린 over 1000 밀린 네, 그 불교가 2, 3억의 인구들을 가지고 있습니다. 이러한 것들이 이전부터 계속적으로 그 수천 년 동안 지속되었고 앞으로도 그것이 그대로 유지될 것이라고 생각을 합니다. 불교의 입장에서 보면 부처님의 어떠한 그런 견해가 견해가 사상이 사상 또한 이제 다양하게 존재합니다. 그 가운데서 크게 얘기를 하면 이제 빨리 계통이 있고 그 다음에 산스크리트 계통의 그런 가르침들이 있습니다. 물론 이러한 그 대승이 중심이 되는 산스크리트의 그 계통들은 굉장히 더 그 방대한 그런 고 깊은 어떤 심오한 가르침들을 담고 있습니다. 그렇기 때문에 이러한 이유로 말하자면 빨리 계통의 어떤 가르침 초기 불교들을 초기 불교를 이러한 이유로 멸시하고 그 존중하지 않는다면 그것은 큰 잘못이라고 할 수가 있습니다. 이러한 빨리 계통의 가르침은 모든 어떤 그 부처님의 가르침이 근간이 되기 때문에 그것을 좋아하고 마땅히 수위 찬탄해야 할 바라고 할 수가 있습니다. 대승 안에서도 그러니까 산스크리트 가르침 계보열의 그런 가르침인 대승 안에서도 힌두 조부지 야가 조부지 말한 추루지 디샹고를 걸어 열에 저자가 아니 이슈사야 동자지 카지사야 동자지 다 힌두 사야 추지스 시간이야 아니 낭바스 사야 숨지스 낸제 아니 동자지야 걸어 숨지 시비지 낸제 아니 동자지 사야 되도 상에서 힌두다 낭바베 바카스르베 직리제제 아니 이슈다 카질리아 바베게 장근냐 버 소르스 드르세게 조주 드르게서 바로 어디 가서 소소 카운더라 제도 조주레 그래서 이제 그 존자님께서 아시는 힌두인들이 크리스찬들과 그 무슬림 이슬람 사람들의 인구가 그 종교인 인구가 굉장히 많으니까 불교 인구하고 우리 힌두교 인구하고 합해가지고 종교인들 수에서 우리가 경쟁해서 이기자 이런 말을 존자님한테 하신 적이 있다고 합니다. 그래서 그러한 그 종교적으로 그 인구 수가 많은 것이 중요한 것이 아니라 바로 그것이 각각의 여러 사람들에게 각자의 그 성향과 근기에 따라서 그것이 각각 도움이 된다고 하는 그러한 부분이 더 중요하다라는 말씀을 거듭하셨습니다. 네, 그래서 대승 안에서도 산스크리트 계통의 그런 가르침이 대승 안에서도 이제 유식과 중간의 그러한 그 견해들이 있습니다. 물론 그 중간의 입장에서 보면 유식의 그러한 견해들이 많은 오류들이 있지만은 유식의 견해에서는 이제 마음이 오직 진실하다라고 얘기를 하고 마음 이외의 그런 모든 외경들은 그들을 부정합니다. 그래서 외경들을 부정하고 마음이 진실하다고 여기는 그러한 그 견해들을 가짐으로써 또한 수행에 그리고 많은 도움이 될 수도 있습니다. 그래서 어쨌든 이러한 그 다양한 그 견해가 존재하지만 이러한 모든 견해들이 여러 다양한 사람들의 다양성
성경에 따라서 그것이 굉장히 큰 도움들이 되기 때문에 이것 그러한 도움들 이익이 된다라는 그러한 것 점에서 이러한 것들을 존중해야 된 필요가 있습니다. 불교의 물론 불교의 입장에서 특히 이제 저 같은 경우에는 많은 이제 종교인들을 만납니다. 그런 종교인들을 만나면서 그런 종교들이 가지고 있는 그러한 그 어떤 문제점, 오류, 그러니까 논리적인 그런 그 모순성 이러한 것들을 다 알고 있지만은 그렇지만 그들 종교들이 가지고 있는 역할 그리고 그러한 종교들로 인해서 도움받는 순환하는 사람들 수행자의 입장에서 많은 사람들이 행복을 원하고 많은 사람들이 행복하고 그 다음에 고통을 받지 않기를 바란다라는 그러한 마음에서도 그러한 그 종교들로 인해서 도움받는 것 도움을 받을 수 있다라는 점에서 그러한 각각의 종교들을 굉장히 저는 존경하고 또한 존중합니다. 그래서 이제 그 비밀도 차제론에 앞서 아까 이제 마지막에 개송에 보면 그 부처님께 개송에 보면 쫑카바 대사께서 이렇게 얘기를 합니다. 외도와 내도의 외도들의 어떤 교의에 있어서의 어떤 차별성 들을 반드시 알아야 되고 그것을 구별할 줄 알아야 되고 그리고 대승과 소승의 차별을 또한 알아야 하고 그다음에 현교와 밀교의 도의 공통성과 그다음에 차별성들을 각각으로 구별할 수 있어야 된다라고 얘기를 하고 있습니다. 그래서 우리가 대승소승이라고 할 때 대승소승을 구별하는 가장 구별짓는 근본적인 것은 바로 우리 그 마음, 동기에 딸려 있습니다. 그래서 자신의 어떤 해탈을 구하는지 일체의 중생들을 위해서 성불을 하는지 그러한 어떤 마음, 동기에 의해서 소승과 대승으로 나뉠 수가 있습니다. 물론 견해에 있어서 견해로 구분하자면 일반적으로 소승의 견해는 설일체 유부와 경량부를 소승의 견해라고 하고 그리고 유식과 중간의 견해를 대승의 견해라고도 얘기합니다. 그렇지만 이러한 견해로서는 소승과 대승이라고 구별하지는 않습니다. 일반적으로 이제 예를 들자면 중간의 어떤 사상을 가지고 있으면서 중간의 견해를 가지고 있으면서 자신은 영각승의 길을 가는 사람이 있을 수 있고 그리고 대승의 어떤 보살 보리심을 가지고 있으면서 대승의 길에 머무르면서 견해는 바로 뭐 설일체 유부나 유부의 그러한 견해들을 또한 가질 수 있기 때문입니다. 그리고 이제 현교와 밀교를 구별하는 큰 차이점은 무엇인가 하면 밀교에서는 이제 그 결과인 결과를 와 비슷한 유사한 형태의 형태를 그러니까 결과를 본딴 그러한 형태를 도로 삼아서 이제 밀교 수행을 하는 것이 그러니까 방편에 의해서 밀교와 그다음에 현교를 구별한다고 할 수가 있습니다. 그리고 이러한 그 밀교에서는 또한 나누면 사종 탄트라로 나눌 수가 있습니다. 그래서 이러한 그 사종 탄트라의 공통적인 부분과 이것을 각기 구별하는 그러한 그 차이점들을 모두 이제 구별하고 알아야 될 필요가 있다라고 얘기를 하고 있습니다. 그래서 이러한 그 모든 어떤 그 대승과 소승과 밀교와 현교의 이런 모든 가르침은 부처님의 가르침이기 때문에 부처님의 가르침이다. 그래서 부처님이 말씀하셨기 때문에 이렇게 구별해야 된다라고 하는 것이 아니라 쫑카파 대사는 이것을 이치적으로 우리가 구별할 수 있어야 된다라고 얘기를 하고 있습니다. 그래서 지금 이런 밀교 비밀로 차제론의 마지막 구절에 나오는 이러한 것은 외도와 불교도 의 차별 그 차이점 그리고 대승과 소승 그리고 형교와 밀교 이러한 모든 차별성들을 알아야 되고 그러한 차별성들이 어떠한 것인지 핵심적으로 요약해서 소개하고 있습니다. 그래서 이렇게 얘기를 하고 이러한 그 수행의 어떤 실천 실질적인 수행 실천에 대해서 얘기하는 것이 바로 도차제 서비론이기 때문에 도차제 서비론을 이제 얘기를 하겠습니다. 어야 다잖아. 남주한테 피디 남은 구름 무슨 고가야 사디오레. 디난디 로민도. 제네다 남주한테
pöy kebe nzay shebe tenju tu chayi uli ya tindegi lekshaga tsik tindegi sunyagi luksu yari en kanda ganju tenju budi sumjar hasri yidini tsamulang kote gyagra gaya dos chani kanda yari gyana ne su njuru sheba pashi budi chujangashi menro dili ya gyana gaya dos chani dostuwa chata dos chani ta anda di namun guru manzun goga yas 다 가다 벽이 산지에 쳐디 들어 듬배 나는다 토마 지 낭배출 또 가서 우리 벽에 다 토나 쇼르 토나 사바질레 뒤에 배지 자나다 년진나니 벽이 제보다 자나 제보 년지 진지 타네 체니 지금 낭출이야 토나 토마 토나 지글레 되는지를 내 쳐주자네 아니 저 개별 나라다 낭슈 자나 규님에 비해 자간의 태가로다 시야시체니 아니 괜시 쉬워서 제네와다 이제 공연이 대신 남으리 공 날린데 개발 첨부리 샨터럭시다스 샨터럭시다 날린데 개발 첨부 우무 개한다 자간의 시기에니 우무지에 랑지드자바 다가는 신기 이니 세메 데코는 유튜브 대손 재갱기 할레베 개발해도 아니 공기 나 관리야 데코는 유튜브 잡지 사지 나 관리 직도 내 통한테 어 대 공기 인베 따로고 남산바 된지 꺼니 좀 제마 꺼니 직소는 뭐지 드리스도가 중중중지 시작하다 간다 산지에 출표를 통하다 그게 베르낭에 날린데 아니 괜히 쉬워서에 샘을 켜봐 우물을 켜봐 아니 상하게 냠신낭에 들이지면서 싸우셔라셔 쟤네 어디 콩기 다 들어 개배 날려다 쪼르도 콩기 우치 아니 로베름 치기 잘하나 뒤시고 로베 까물으시래 양 뒤에 날린데야 켜봐 샤샤대하래 콩기 우물 나와 자여하래 다가는 신기 아니 공기 기계 로비 시워즈 제샤베 체면 데코너니 뒤베 제바 베니 체다지스도와 할레비시 에니 베란리야 공룸 통다 파숨 제니 케베 오무르샤 어다 베기 간다 산지에 취 날린다네 마 용단데 도스리 엔 데드 쳐지다 날린데 빈주 주든 Zor gyube da kiru mangbo jige da shung pyi nan su gyurni Kanda dengyu keben zay shebe da Da jomdede rani yusung shebe kade gengyu budi gya lakzi shi Da gya zi shi mbari Dene yini di yini dan dreba Yini gya gara keben zay shebe di budi nijan lakzi shi San kyun budi sumja zi shi duwa Di samalga mangshe di gya gana sun gyur shebe dine shi reisha 我就是这么的，就是我在培养三级的学弟，拿人这区域这么不严实呢，我在学弟还是对的。我想想呢，我老中要给钱要嘛的，这里呢在老端街这边呢，哎呢，我到这轮子些，我出去，我到这轮子些，我们就不轮子些，我在就是这里，我看到第二开发商，第二早的老新，第二这个的。ऐने वे दूरी ने माता शेवा शेशे ता दूरी ने माता जेशेशे ऐन को जबत्जुएने तैना दर्शे चेहरो तो तंतु शुद्ध हो शादी दी शुंडी दी सामलो अता कहना नालंदे केवल जेशे बेटे शुंडा चाहते आरे पहले केवल जेशे बेन जबत्जी दी जगा केवल जेशे बेन जेबे तंतु शुद्धा दूर ता 아니 콧대로다 드는 시리도 와 그거 드는 시리 다 대대비니 사드리 있는 남중고대 자갈에 렉자하게 구비하래 남은고를 문중고 가야스 라만자매가 차살로서 하시 다 안다대 다 흉미시 푸조길리 제외주며 타연주의 로고 다 칭등 가서 롱도 놓고 와있다 쟤는 간다고 도보침된대리야 대상자가리 다 디 강바 당구 뛰기 분석에 대해 제외 좀 꾸우셔야 돼.
아니 다고 정중히 지고 말이지. 교단 견라 때네 아니 먼저 잡아시래 전에. 간다 돈은 안다 간서 가든 가든 바람 가든 바람 가든 부디 사와서 대하게 아니 사람 짐지 전에 다른 애는 어머서 와서 안 피조기를 제외 준비 고스. 다디 어머서보다 상제바 전에 구태야 아니 제 참비 주소 베르네다 베 산이 도센다 누드베 고치레스 다 조조 베 샨든 베미 순주 영야기 두 소르디 수구드레 수구디에 성숨 예르메시 보시고 요아레 산디네 인디 디 땡네 성숨 예르메시 베 땡네 제 가소르베게 누버터두디에 디타네 다 샤트야시라도가 칠레사 누버터두디 刚不当我这个团的下去，那我那先就肯定是这个是了吧？伊呢，刚不你不这个太阳照耀光松，太阳照耀下的，长个芒果就是这个嘛吧，看不到没吧？我们全部那设备，甚至呢呀，俺那让让看不到没吧的，我们都三百，俺那，告诉我他不是个蓝天呢，让让给，俺那绕光这边松是。 다디기 가수르브게 숭크칠레체 멀리시스 시스베 톡사디기 덴젠데베 땅에로다디 타연데 로고 숭사디 타예벤 로다 제지도 가수 제다 톡지체베 로던데베 인두자네디 자업스 소디시 멀리시스 시스베 톡사디기 두제로 컴도 메바도 참바지기 에네 서지 다시에 총고고 왔나 디턴디디 랑게 툴라 아니 베 치신 켄네 뭔도 줄에 타네 땡고레 마도 아니 좀 되지 러니 그 마치버지 밀려 저저저 송다지 용 말와 딘디 인도자네 멀리 시작하실 자네 치더와다 진입에 뒤에 베 시작하다 베 캠버지 베 튀지글 그게 다 시비 통아와슬로드다 캠베연데 샤브리 다 캠베연데 제베연데 엔다 뉘베연데디 가모탄고디 페지 샤트아도 강다 성숨 예르미시바사지 데데비다 연데다 덴베 에네 샤제 즈글 충베 에네 강니남지 조 달한 거샤세스 자다 양초 현식네 다분히 송당 실례 규부순 소벽원에 굴렀대요. 도차제 섭이 깨달음으로 가는 개송을 보면 원래는 처음에 그 나무구루 만주국하야라고 티베트어로는 시작을 합니다. 그래서 티베트의 모든 그 그 개소 논서들을 할 에서는 맨 처음에 이제 불보살께 그 기기하는 그런 기경문들로 시작을 합니다. 그래서 그 티벳에서는 이제 그 산스크리트나 티벳 그로 번역된 그런 수많은 경률론장이 있고 그러한 그 번역서의 처음에 이것은 인도어로 어떠한 말로 시작을 한다라고 이제 대부분 그렇게 이제 얘기를 하고 있고 물론 중국어로 번역된 부분들도 있습니다. 중국어로 번역된 것은 16 부 정도의 중국어 한역 경전이 이제 티베트로 번역되어 있는데 그것 역시 처음에 중국어로 이 경전을 혹은 이 논은 이렇게 중국어로 이렇게 한다라고 이제 밝히고 있습니다. 어쨌든 이제 그 티베트에서는 그 7세기에 불교에 대한 관심이 굉장히 높아지고 그다음에 초창기에는 그 중국과 그 왕의 어떤 정치적인 교류와 협정에 의해서 이제 불교의
까지도 불교에 관련한 문화적인 부분이 조금씩 전래되기도 했습니다. 하지만 본격적으로 불교가 전해지기 시작한 것은 8세기에 그 인도의 산트라식타라는 그러한 날렌다의 대학자이시며 스승인 성취자인 이분이 이분을 티벳으로 모시게 됨으로 인해서 실질적으로 티벳의 불교가 널리 이제 전해지게 됩니다. 산트라식타는 날렌다의 위대한 스승일 뿐만이 아니라 중간의 정통한 자로 알려져 있습니다. 그래서 이분의 저서들 가운데서 유명한 것이 이제 중간 장엄론 우마겐이라는 것과 그 다음에 체마데코나니라는 이제 임명학에 관한 그런 논서, 그 다음에 밀교의 럽제라는 그 밀교에 관련된 그런 그 저술 저작들도 보입니다. 그래서 이 산트라식타는 중관과 인명학, 논리학에 정통하였을 뿐만 아니라 그 밀교의 아주 특별한 수행자였다라는 것은 이제 분명한 사실입니다. 어쨌든 이러한 8세기에 산트라식타께서 티벳에 오심으로 인해서 불교가 널리 전해지고 그와 비슷한 시기에 파드마삼바바 구루림포체께서 이러한 그 불교가 널리 전해지는데 큰 그 도움을 주시게 됩니다. 그 이후에는 그 산트라시타의 제자로서 까말라실라가 스승을 이어서 이제 티벳의 불교를 널리 전하게 됩니다. 그래서 까말라실라는 오마나가라는 이제 중간현론이라는 굉장히 유명한 중간에 관련된 저술과 그다음에 그 인명학에 관련 논리학에 관련된 굉장히 그 두꺼운 그러한 저작들을 남겼는데요. 그래서 까말라실라 역시도 굉장한 어떤 그 대학자였고 이제 스승이었다라고 할 수가 있습니다. 그래서 불교가 바로 이러한 날렌다의 스승으로부터 티벳에 이제 불교가 전달 됐다라고 할 수가 있습니다. 그래서 티베트의 경륜론을 보면 디지털 민들죠. 다 다나네 수 주셔베체 직대하다 디지. 아주 배워서 아무다 코리아다 다나스다 셔쇼 여기 최신 거 말이. 전에는 다이 캠보스 웬식 웬식 코리아 캐버스도가 어다 웬식 너도 건지긴 잡아. 야오십시도가 내인 자리. 제상가무 캬조 거리에 나네 원래서는 캐베 공부들이 중얼이 다 마음벌레 캬조 캐베들 텐쇼아. 예, 그 중국어로 번역된 그 논서 가운데서 이제 그 원칙 스님의 핵심 밀경이 있습니다. 그래서 처음에는 티벳 사람 티벳인들이 원칙 스님을 중국에서 온 그러한 그 논사로 그렇게 알고 있었지만 이후에 이제 이분이 한국의 그러한 그 뛰어난 학자 대학자라는 것을 알게 되었습니다. 그래서 저 역시 해심밀경소 원칙 스님께서 쓰신 해심밀경소를 본 적이 있습니다. 그래서 옛날에는 아마 한국의 많은 그러한 뛰어난 그런 그 대학자들이 논사들이 한국에 분명히 있었다고 생각을 합니다. 그래서 앞으로 여러분들 가운데서 한국에서 뛰어난 그런 논사가 대학자들이 배출되기를 바랍니다. 예, 그래서 날렌다가 중심이 되어서 티벳에 이제 불법이 전해지게 됩니다. 논서 티벳의 3장은 그 경장이 100부 이상 정도가 되고 논서는 200부 이상이 된다고 할 수가 있습니다. 그래서 날렌다를 중심으로 이어졌기 때문에 티벳 불교는 날렌다의 청정한 법통을 이어받았다라고 항상 얘기를 합니다. 어쨌든 밀교 그래서 이제 이러한 그 저 역시도 어릴 때 이제 그 7살 때 8살 때부터 그 현관 장엄론을 암기했고 그다음에 얼칭보살께서 쓰신 입중론들을 암기하기 시작했습니다.
그리고 이것에 대한 해설서로서 이제 그 인도의 논사들께서 쓰신 그러한 주석서들을 보고 이제 공부를 하고 그 다음에 거기에 나와 있는 그 내용을 근본으로 해서 많은 어떠한 그 논쟁들을 또한 그 대론들을 해왔습니다. 그래서 이러한 모든 어떠한 그 경서들이 바로 논서들이 날렌다의 스승들이 저술한 것입니다. 물론 이제 그 티벳의 논사들은 이러한 그 논사들의 저술들이 있지만 그런 논사들의 저술은 바로 날렌다의 스승들의 저서를 기초로 해서 그것을 더욱더 자세하게 풀이한 것에 불과하다라고 할 수가 있습니다. 어쨌든 이러한 그 특징을 가지고 있는 것이 이제 티벳 불교이고 이제 그 이러한 도차제 서비론을 이제 보면 처음에 이제 그 나무구루 만주 고카야라고 해서 여기 이 그 지금 이 책에는 안 나와 있지만은 처음에 맨 처음에 문수사리불께 기의합니다라고 하는 부분으로 이제 시작을 합니다. 그다음에 이제 그 첫 번째 개송들 이제 개송들을 보시면 한없는 한량없는 복독을 원만히 놔두신 몸 가없는 중생의 바람을 채워주시는 말씀 이러한 부분들을 다 읽을 필요는 없고요. 첫 번째 내용들을 보시면 이 내용은 뭐냐면 그러니까 부처님께 기의한다는 기경의 내용들을 담고 있습니다. 그래서 첫 구절은 무엇인가 하면 모든 그런 그 한량없는 복덕 거기서 아주 특별한 어떤 선 묘선으로 이루어졌다라고 하는 것은 원인과 조건에 의해서 어떤 그 성불을 했다라는 것을 또한 의미를 하고 있습니다. 그래서 실질적으로 이제 그 부처를 이루어서 부처 이루어온 그러한 부처의 내 몸 삼신 가운데서 실질적인 이탈을 이루는 것은 이탈을 본연으로 이루는 것은 바로 색신이라고 할 수가 있습니다. 그래서 이러한 그 부처를 이루는 어떤 과정에 있어서 이러한 많은 원인과 조건에 의해서 이제 부다의 몸을 이루게 된다. 라는 그런 의미로 해석할 수가 있습니다. 그리고 두 번째의 부분들은 가없는 중생이라고 하는 것은 수 없는 중생이라는 그런 많은 수적인 개념보다는 다양한 중생 그러니까 앞서 얘기했듯이 근기와 그 다음에 성향과 기질 이러한 다양한 각각의 중생들의 그런 바램들을 채워준다라는 그런 의미를 로 해석할 수가 있습니다. 그래서 이 그 두 번째는 바로 그 가없는 중생들의 바램을 채워주시는 말씀. 그러니까 이것은 다른 한편으로는 부처님이 가지고 있는 사랑과 자비의 어떤 공덕들을 의미하고 그 다음에 세 번째 구절에서 보면 모든 소지라고 하는 것은 두 가지로 나눌 수가 있습니다. 진소유성과 여소유성을 얘기를 할 수가 있습니다. 그래서 어쨌든 이러한 모든 어떤 그 소지 존재들을 그대로 여실히 보는 그러한 마음 이러한 것을 세 가지의 특징을 가지고 있는 것이 부다이고 특히 그 부다 가운데서 바로 석가 주존이라고 한 것은 석가 종족에서 나오신 분이라는 그런 의미에서 석가 주존께 석가모니 부처님께 머리 숙여 정례합니다라는 것이 첫 번째 개송의 내용입니다. 다잖아 들다가샤 나는 유한테 저게 주진지다 권다 주진지 지겨워 와 자다 현재 또 와서 치료식 자다 저게 주진지를 내 사체 저게 주진지도 시섭 세브리 자다 치료 아니 기란조 또 돌린세나 죄송아 아니 된지 난가 요리 근데 두뇌 배산도 세 기란세니 돌린 것도 세나 아니 당연히 자다 인지 인지 장애죠 야 서바랑제 이런 로고르코는 수도가 이런 로산자고에요 라고는 국유나 로아 독시샤 신당인 주시들이 예 원래는 이제 오전 오후 본문으로 나눠서 했지만 이제 오전 본문만 하는 걸로 하고 오후에는 여러분들께서 이제 계시 이 스님들을 모시고
질의응답을 통해서 좀 더 심도 있는 그러한 시간들을 가지는 것으로 하겠습니다. 그럼 오늘은 여기서 마치겠습니다.